story ပေါ်ချနာကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ထုံးနဲ့တည်ဆပ်ပေးချင်တာကတော့စာရေးသူတရိဇက်ကရေးသားထားတဲ့အယိုးတောင်ကျင်းစာဆိုတဲ့စိတ်ဝင်စားပွဲကိုထုံးနဲ့တည်ဆပ်ပေးမှာဖြစ်ပါတယ်။ဒီတော့ကျွန်တော်ရဲ့ဇာတ်လမ်းကိုဆောင်းလိုက်ပါတော့မယ်။ကျွန်မကတော့ခိုင်ပါရှင်။လန်ခဲ့တဲ့နေပေါင်းများစွာကရွှေကုံစိတော်ကြီးရဲ့မြောက်ဖက်တကျော်မှာလူနေအိမ်ကြီးမရှိတာပဲတစ်ပင်ကြီးငယ်တွေထိုးရက်စွာပေါက်ရောက်ကတောင်ကုန်းတောင်တန်းတွေသာရှိနေတယ်။ရေသာရှင်လန်းဟောင်းတစ်ဝိုင်းမှာဖယားလန်းနဲ့ဖယောင်းနိုင်အမွေးတိုင်ရောက်တဲ့ဈေးတွေတွေနဲ့ရွှေဆိုင်ရောက်တဲ့သူတွေဖယားစင်းတူတော်နဲ့ဘိုးတော်ရုပ်မေတော်ရုပ်နတ်ရုပ်တွေထုလုပ်ရောင်းချတဲ့ဘဘူးဆိုင်တွေရှိနေကြတယ်။ကြောင်စင်းကီဟာဆိုတဲ့အမည်နဲ့လိုက်အောင်မယ်ခြံဝင်းအလေးမှာအစိမ်းမြောင်နေတုတ်ထားတဲ့တိုက်ကြီးတစ်လုံးရှိတယ်။အဲဒီတိုက်မှာနှစ်ထပ်တိုက်ဖြစ်ပြီးရှေ့ခက်ပုံစံအတိုင်းဆောင်းလုပ်ထားကြတာဖြစ်ပြီးကြောင်စင်းကီဟာတိုက်ကြီးရဲ့ပိုင်ရှင်မှာဦးထွန်းဆန်ဆိုတဲ့သူကအသက်50ကျော်အရွယ်ခန့်ရှိပြီးတော့အရင်ကကြောက်တူးဖော်ကျန်းလုပ်ငန်းလုပ်တဲ့နေရာမှာကြောင်စင်းအောင်မြင်ခဲ့တဲ့အတွက်အခုလိုချမ်းသာကြွားခဲ့ကြတာဖြစ်ပြီးအခုခါမှာတော့ဦးထွန်းဆန်မှာအရင်ကလောက်စီပွားရေးချင်နေရမကောင်းတော့ဘူးအတိုင်ရရလာပြီဖြစ်တဲ့အတွက်တော်တဲ့တောင်တဲ့အထိမတော်ရောက်နိုင်တဲ့အတွက်လုပ်ငန်းတွေကိုတပည့်တွေနဲ့လွှဲထားခဲ့ရကနေကြာလာတော့အရှုံးပေါ်ပြီးရက်ဆိုင်ခဲ့ရတဲ့မှာအတော့ကြာခဲ့ပြီအဲဒီချိန်မှာစကရှုသမျှပစ္စည်းတွေကိုထုခွဲရောက်ချစားတော့ခဲ့ရတဲ့အတွက်အခုဆိုရင်ဂုတ်တီရှုလူဒန်းစားအတိုင်းဝိုင်းနေဖြစ်ဟန်ပြလောက်တာနေနိုင်တော့ပြီအတွင်းပစ္စည်းတော်တော်များမရှိတော့ဘူးသူမှာဇနီးတော်ခင်မင်းနဲ့ပမင်းရောင်ရှိတယ်။အကြီးမညာသိန်းကျူကအသက်20နှစ်ခန့်ရှိပြီးအငယ်မညာနေဖြူကအသက်20ဝန်းကျင်အရွယ်ရှိတာအကြီးမညာသိန်းကျူကရိုးရိုးအေးအေးနေတတ်ပြီးအငယ်မညာနေဖြူကပတ်ပတ်လန်နဲ့မဟုတ်မခံဆက်ဆက်ကျဲမိကလေးသာဖြစ်ပြီးတယ်။ညာသိန်းကျူတက္ကသိုလ်ကဘွေးရပေးကလေးကမြေတီအလုပ်ကောင်မှမလုပ်ဘဲနဲ့အိမ်မှာနေတာ။ညာနေဖြူကတော့စေတက္ကသိုလ်နောက်ဆုံးနဲ့ကျောင်းသူတယောက်ညီမနဲ့ရောက်တူထုံစင်းညီမရင်းနေဖြစ်တော့လေစိတ်တော်သာကျဲမတူကြသလိုချောမွန်လာပပုံချင်လည်းမတူကြပေ။ညာတင်းကျူကရိုးရိုးအေးအေးနေသူမို့တူမလာကတင်းကြီးအေးချမ်းမှုရှိသလိုညာနေဖြစ်သွားတော့စေးချောင်းသူတရားမလို့ခင်မိတော်လည်းသူဖြစ်တဲ့အားလျော်စွာတူမရဲ့အနာလည်းပေါ်လွင်မှုရှိနေတယ်။ညာတင်းကျူမှာတက္ကသိုလ်တက်စင်ကလေးကချစ်သူရှိခဲ့တယ်။တူမရဲ့ချစ်သူမှာဘူမိပေရာကျောင်းသားတရားဖြစ်ပြီးတော့ဘွေးရပြီးရင်တော့ဘူမိပေရာဘာသာရင်နဲ့သူရဲ့ဤမန်ချက်တည်းကိုစူးစမ်းနေတဲ့သူချစ်သူနာမည်မှာနေမောင်ဖြစ်ပြီးတမန်လူဒန်းစားဘဝနဲ့ကြည်ပြင်းခဲ့ရတဲ့သူသူရဲ့ဖခင်ဦးထွန်းဆန်မှာဂုံပကတနာနဲ့ချမ်းသာကြွယ်ဝခြင်းကိုမမောတူပြီးပြီးတမီးဖြစ်သူရဲ့ချစ်သူနေမောင်ကိုနှစ်သက်သဘောကျခြင်းတော့မရှိလာပေ။ဒါတော့လေပုံမိပေရာចောင်းသားဖြစ်တာတကြောင်ညီအောက်ကအဖိုးတန်ယရနာတတ်ထူကျော်လေးကိုရှာဖွေလေ့လာရန်လုံးစွာဝါဒနာပါသူတရားဖြစ်တရားတချောင်းချောင်းတမီးဖြစ်သူနဲ့အဆက်အသွယ်ပြုလုပ်ခြင်းကိုပြင်းပြင်းထန်ထန်ကောက်ကွက်ခြင်းမပြုဘဲနဲ့ကျိုးရှိရှိနဲ့ထားခဲ့တယ်။တနေ့ကျရင်တော့နေမောင်းဆိုတဲ့လူတွေဟာသူ့အတွက်အထောက်အကူရလာလိမ့်မယ်လို့မျှော်လင့်ထားတာ။ဒီနေ့မှာတော့မဲရမနေထိုင်တဲ့ဦးထွန်းဆန်တပည့်တဦးရောက်လာပြီးစိတ်ဝင်စားဝဲကောင်းတဲ့တရင်တစ်ခုကိုလာပြောတယ်။ဆရာကြီးတရင်တစ်ခုပေးဆရာရှိလို့ပါ။ဘလို့တရင်လေကွာ။ပေါင်းလောင်းမြေပြဘက်ကတထုကျော်တကျော်ရှိရလို့ကျွန်တော်တို့တရင်ကြားခဲ့ရတယ်ဆရာကြီး။ဟေးဘလို့ရဲ့လေတိတိကျကျပြောပြစမ်းမအောင်ကွာ။ပေါင်းလောင်းချောင်းပြဘက်တုံးလဲနေတဲ့တောင်မြားလည်းတိတ်မရှိဘူး။တုံးနဲ့ထဲမှာရှိနေကြတဲ့ကရင်လူမျိုးတွေနေတဲ့ရွာတချို့လောက်ပဲရှိတာ။အေးပါအဲ့ဒါအရေးမကြီးဘူး။ရန်နာတက်တာချောကြောင်ပြောပါအောင်။ဘယ်နေရာမှာတွေ့ကြရလဲဘလို့တွေ့ကြရလဲ။ပြောပါမယ်ဆရာကြီး။ပေါင်းလောင်းချောင်းပြဘက်မှာအယိုးတောင်လို့ခေါ်တဲ့ကရင်လူမျိုးတွေအလေးမြတ်ထားတဲ့တောင်ကလုံးရှိရလေ။အဲဒီတောင်တကျောမှာအဖိုးတန်နဲ့ယရနာတတ်ထုချော်ကြီးရှိရလို့သိကြရတယ်။အဲဒီဘက်ကိုမျက်စိလဲပြီးရောက်သွားတဲ့လူတယောက်စီမှာတော့အဲဒီဘက်ကရလာတဲ့ငွေတုံးတစ်လုံးရှိသေးရလေ။ဟေးဒီတရင်ကအမှန်မဲလားဟာ။ကျွန်တော်မျက်စိနဲ့မြင်တွေ့ခဲ့ရတာပါဆရာကြီးရေ။ဒါကြောင့်ခရီးစီအကောင်ကြခံပြီးဆရာကြီးစီတကူတကလာပြီးတော့တရင်ပြရတာပေါ့ဗျာ။အေးပါကွာ။ငါ့ကိုအခုလိုတကူတကလာပြီးတော့တရင်ပြရတဲ့အတွက်ကျေးဇူးလေးတင်ပါရယ်။ဒီအတွက်မင်းတို့မနစ်နာစီရအောင်။ငါ့စီစဉ်ပေးမှာပါ။ဒီလာလို့ကုန်ကြတဲ့ခရီးစီးပြင်ဘောင်ဆိုးဖြစ်အပေါ်မှာထပ်ပေးလိုက်ပါမယ်ဒါလို့ဆိုရင်ကျင်းနေကြရလားကျင်းနေပါလေဆရာကြီးအဲလိုပြောပြီးထိုးလို့ပြန်သွားတာနဲ့ဦးထွန်းဆန်ဟာသူ့အတွက်ယုံကြည်စိတ်ချရတဲ့ဥပဟန်တို့ဖွဲ့ကိုခေါ်ပြီးတောင်းဝင်ပေးလေတယ်ကိုပဟန်အရှင်ယုံမမြောက်ဖျားမှရှိနေတဲ့ပေါင်းလောင်းချောင်းပြဘက်ကအယိုးတောင်ကိုတွေ့အောင်သာရှာပြီးတော့တကယ်လို့အဲ့ဒီတောင်ကိုတွေ့ရင်သူတို့လာပြီးတော့တရင်ပေးတဲ့အတိုင်းရဲနာတတ်ထုတ်ကျော်ဘယ်နေရာမှာရှိရဲဆိုတာရအောင်သာစုံစမ်းခဲ့ပြီးတော့ပြောအဲ့လိုမှကြာကလက်နက်နဲ့စာနယ်ရိက္ခာတွေအလုံးလောက်ပြေးပြေးဆေးလုံလိုက်ရ
อุบาฮันอุทัตวาราตลาจอบีพิจารณ์เลยแต่เห็นสานารามาจ้าดีเหตุว่าอุทุนสันเดียเสพุลีชินีเปียร์เลยทะเลเนตียมาคุบาฮันขมยาพิจารณาบีลาขมยาบีลาเป็นลูกจ้างตลาดต่างยุบยาเสียเช่นลาลาเลยโชติยาสุรจุดดำมันมิวจุดดูพิการอบยอบยอบเจียงอุสุเกบาริเซียเย่จุดดำมาเซียอยู่จุดจ้างยอบยาจันุไม่เอาอย่างอัจฉริจุดจ้างยอบยังเงียร่าเจ้าเนลุเนียกายอ ตัวเราเป็นมาจันทร์กี่ลาเลยเนี่ยสโลว์ยูมาตัวเรามาพิเคียบีเดียวกับตัวของกายแข็งรูตีเลยแล้วเดียวกับที่เตะเซลูเนียที่รูตีเลยจะการว่าพยาปูที่รูมาเตียงจะเงี้ยวราวาเลยถ้าเราตัวเรามาจุดเด็กที่เงี้ยวรูเดียวกับตัวเดียวขอตามไปกูไปไล่รูแล้วเชนี่ที่พยาเก้าหน้าไปเลยซึ่งมาเก้าเสียมาไปบีอาจะใช้เจ้าสงสารใครได้กี่สาวเชนี่พาร์ตี้กี้อะไรกูบ้าง เอเมริกาอุบาฮันะตัวเองเลยเขาจะมาชดเชยกูอยู่บีอุทงสังหัวแหลมไปไล่ที่พี่จีนได้เข้ามาแล้วฮะจะไม่รู้ไม่เป็นขมยาพลอยยาลาเลยกูบ้างเจ้าชาตรีเปียสิมเข้าเบาเจ้ากูโดนมาจุดเบียวเสกูไปไล่เด็กกินยาไปไล่จ้าตัวเป็นยาเนี่ยพลอยยาเกลียดเลยขมยาไม่มีเกลียวละไม่เกลียวอะไรเดี๋ยวมันมาเนี่ยชีวิตคนมาแล้วกว่าวิเดปองเราไม่ชีวิตใช่ไหม ตอนเราว่ายาลาเกลือลูกพี่เลยเอวิดังอ่ะตัวเกย์ยังลูกพี่เลี้ยงเนี่ยทารีไอ้ยูดังห้องตะคุบเชดเลยลูกพี่เลยเอวิดังจะทำไมมาไอ้ลูกตะทุ่งตรงนี้อันยาจะเชื่อลูกพี่เลยเด้ฮึเห็นจ้าลาเบ้ขมยาเอวิเกย์จีนี่เนี่ยไม่มีเอ็มละกูบ้างฮะอ่ะคุณนี่เปลี่ยนตัวเองเนาะไม่มีไหนมาตีเลยทำไมเจ้าก้าวที่ยกกันจีนี่เป็นลมอับยามไรไหนโนบีอาไอ้ลูกเลยไม่ลงในลีบีอาขมยาหนีกาวจะนัวกูบีมาบ่หนีกาวมาเอวิเนี่ยตะค
อุทงสัญญาสิ่งที่มารอที่เกลือตาไม่ต้องมีเกลือต่างรูปปนิเดตบ่าวว่าตัดทุกอย่างน่าตายจิ๋วชาไปด้วยกันว่ากันตัวบ่าวว่าตัดแต่ตัวอาจารย์เลี้ยงเชิดเจ้ามาเอาด้วยบีวันทามาส่งในอ่างพี่เนรีดอเลยทำไมไม่เอเชนิกาตัวมีอะไรตัวพี่มาเก็บไว้จีอุบายเดียวยังรบยังลาบีแล้วก็มาสวยแก่ปานลาเรงอาจารย์โยกากุเซมิตูรีเนกุตายมาเวจะพี่ดีลงบ้าปากาตีส่งตัวลีดอเลย อุบายเดียวส่งตัวให้ทามารอุทงสารอภูมาที่บ้านปีกามาที่เล่นมาเจ้าตัวตัวตะเกียบเชิดตัวลีดอเลยเอริกมีเรื่องมือเกลือชี้เนียร์เวกูอาจารย์เนียร์ตาตีนายาบีอาตีเซกุรอมาตีเกียวาจีท่านเจ้าตะเกียบเอริเนียร์ตัวเมสุยแลนยามาปาเวจวนจวนตัวมาปาเวเนโรเป็นนี่เนี่ยมายังไงมามาเข้าไปตัวต่อเลยอุทงสารลูซามิวารอเป็นยาวมาเลเลเนอชอบปีเจเดลูซามิวมาเข้าไป จะนี่เนี่ยไม่เห็นนับแต่นี่เนี่ยจะไม่ถูกเชิดเจ้าที่เจ้าหนูตาเขาเนี่ยมาอันนี้จุ่ยในลีดอเลยอุทงสัยเองอ่ะเอาไว้ทรัพย์ยานี่ตัวเดียวเชื่อตัวเราอุทงสัยไม่สวยไปสร้างสิอุตานี่ตามามังสวาตาเพียบเลยอุตานี่หนูว่าจุ่ยในแบบว่าในชาบีมามังสวาเราตัวเย่บาสกงการีเน่อุทงสัยเองอ่ะไม่จ้าขนาดยังหลังเลยเชื่อมามังสวาจะกระตุ้มมาเพื่อให้ปีกเด็กอ่ะ เจ้ายังเหมือนไปซาลูกลงยานีอุทงสันเนสสามุชิตัวเราจะรู้เนี่ยยังไม่รู้ก็คุยงานอยู่บีมามังโซกะยาเต็นซูเน่ดีสาวจังสิเดมามังโซวาคิดยังไงจะตียาเดจ้าไม่บอกมิวยูเซซากริกะไปซาโนกะจังเลยเดียวลุยเลยตียาเดจ้าเจ้าเกี่ยบาตุตียาเพียบเลยอตีลูจีเอเป็นโอชัยสุเรสกาลูยาเต็นจูโกเนสิจานีเดมามังโซฮะ พากันที่ตัวอุทงสารตบจ้าละเอาเขาไก่ปลาไปรอเชนีมูยาวอยู่เกลี่ยมีเต็มจวนรอมามังโซจันสิวเฮมีเดียดว่ามันมีอยู่ตัวเลยมีบ้าตบวรากรมลงสังเวนเดียดว่ามันเชื่อตัวเลยเอางานนั้นสุดเกิดตัวที่แข่งไปรอสัสเซนียาเลยดีเชนีก็ยังมีเด็กยานิพิวาเวมามาอะคุตลามามังโซสุเวลีว่าเอ็งอุตตอละต้องยานิเย่เนาะมามาเนี่ยเชื่อหรือไม่ติบ่าวเขาไม่เป็นเช่ามาอย่างมาเลย เพื่อนเนี่ยเราเน้นเชิดดูลานี่ยาวเพื่อปาเลยไหมมามาเลยอาจจะเอาผิวพี่เนี่ยตีละชาวจ้าเดียวยังมีเอาจิ้วเนี่ยแกไม่เคยเจอเดียวซีบอยจะลาเลยตัวอาเชนท่านในลามาพออาคุเอวิตัวเองอุ้งช้าพอมจะลานี่ยามามาไม่ยังมีเดียวละแบบเช่นไหนมาเอาเว้ยตัวเราไม่ลาลาพอกูตบว่าป้ามาพี่มาวะมามาชอบจะทาราวเดี๋ยวจะมีบารีอับไปกับพี่มาซีซันไหนมามาบุรุษมาเลยไอ้ลูกเราอับเชื่อมขนาดไหนมาเอาเว้ย จะแกลูกไปพี่ว่ามามาตบมาจูบเองสักสี่เซนไม่สวยมามาให้เชิดตัวหน้าวัดไข่ไหลตัวมาพอฮึมามามาเชิดตัวชินีเลยเฮ้ยนะตัวเป็นมาเลยตัวมามาในเด็กตัวมาจูบกันยาเชิดตัวรีบเช็คใจนะตัวแม่เมียกูนิมาวเนี่ย
ตัวบุ้งปีดาป้าทายเนี่ยตัวเอี่ยจะเดียวจู้จานี่ยังดูเลยจ้าเราเข้าไปตัวเอี่ยจะเข้ามาลาเราไม่ดูช่างก็มาเนี่ยย้อนเข้าเห็นละเข้าไปทำไมตัวตัวเอี่ยจะจ้าเจ้าตานี่ยังตัวลานี่ยังเชียงยังเลยเอี่ยเราจะขัดเจียมาเวลาจะเจอ๋อถ้าเจ้าเนี่ยมาลีเนี่ยจะเข้ามาไม่ส่งเดียดีเราพาไปพี่พี่บอกเลยมามาเนี่ยมามองโซ่โซ่เลยรู้เลยว่าตัวเอี่ยทำไปว่าเสียใจมามองรู้ยังมองรู้ชนะไป เสียใจบ้างยี่มาลีเอ๋ไม่มาตรีท่านี่บ้างไหมเอ๋ลูกตรีท่านี่บ้างไหมลูกพี่ท่านเลยจ้าหนีไปมามองโซ่ยสักวันยังไม่รู้ไหนเอาเช่นนี้เลยหรอเอ๋ฮัลโหลตรีจะไปเจ้าตลอดยังไหวเช่นเด็กกี่สาวไปกับยี่มุ่งเนี่ยลียังไรลูกยี่มาลีจะเอาเวลาและสั่งเปลี่ยนสิ่งเลยพูดจีบเอาหมี่ยี่จะมาหมิวยี่สิเนี่ยกูมองโซ่จะมาเอ๋ลูกจะเสียใจเลยไปยังและสั่งอยู่ช่วยไม่ใช่เปล่าหมี่ยี่เขาที่กูจะเสียใจเดียวลูกทบทานี่รู้ไหมล่ะ ฉันเป็นลูกสาวพี่นี่อะไรกูมองโซ่จะมาเชื่อเดี๋ยวลูกมาสั่งสั่งแล้วพอลูกจะมุ่งเชื่อเลยที่ท่าปู่พี่มาสั่งสั่งไหนมูอ่ะจะมาให้ตบหัวเราไปเนี่ยองค์พ่อเนี่ยเต้นจู่ยี่มามองโซ่สุดเลยลูกว่ากูรู้จะนำมายาวอยู่ได้ด้วยสุราไม่มาบัดดีดีเราไปแต่ไม่ใจไม่หาไม่เห็นที่ว่าเอามาปียาวันนี้เสียไม่ให้เอ้ยลูกเอ็งรู้เต้นจี๊ดจังมาเลยเด้ นาไปยังดูมาเลยมามองโซมาให้แบบยังเอ็งเอาเงินทรัพย์ยูลงเงี้ยยูลงนี่ละแต่นี่เราอุทธรณ์ใจนะมองโซอุมาอาจารย์จะคุยสิเลยอะไรไม่ได้ตายเหมือนเช่นเลยแต่ลูกอาจารย์สิ่งนี้เลยอุยเจ้าหนูตัวยังตายอยู่ตบบ่ทับไปปุ่มเลยเล่นตายไม่ได้ไหมจะรู้กูเองอะคุณจะลองอุปบ่ายจะคุยด้วยทันเลยจะไม่ได้กี่สาอุที่เอาทันเลยเราลงในมามือผู้อะไรจะไม่ได้ตายไม่ยาละแต่ลูกพ่อว่ามีเลยอุยเปียวเบาแต่ลูกกูเอง จะรู้ว่าอยู่มาตอนนี้มาในเรื่องลูกเดียวยังลาไปอ๋อเฮียน่าตัดทุ่งชาวเชียงเหนียวแต่ในปีตัวนะอาจารย์เขาไม่เข้าใจจ้าอุ้ยจะไปต้องอยากกลับไปอ่ะสงสารใครเดี๋ยวเลยปัจจุบันแต่ในปีไทยได้ตัวเอวินเนียวยาวเขยใจแต่ทุกอย่างน่าอยู่เลยด้วยเขยใจที่มานำมูน่าอยู่ละจีบเอาฮะตามวิสัยสเปย์ตามวิวิตามยันยันหลายหลายเนาะจะโน้ตแต่สร้างลูกเก่าเนาะเนี่ยเราตามมูยาพงศ์ชินีลาเลยถ้าจะไม่ได้ตายไม่จีบเอา ช่างเอามาเรียนไปซาลูกเลี้ยงหนีลูกอ่ะรอไปกับยายอยู่เพียงแต่ช้าช้าหน้าบุอาจารย์ไม่ใช่นายมูเอ้ยลูกกูเรียนกูจะส่งส่งจะสาตัวมาอาจารย์เนี่ยยังไม่ยามมาเข้าไปอยู่ละตัวเราเข้าไปไม่ยามไปมาเลยช่างอยู่มาลูกคนเลยช่างอยู่มาเนี่ยพี่ไปมาสิเลยปังลองชอบอัฐไปมาลูกเปลี่ยนเลยเอ้ยไปกับลูกเรียลูกตัวยาเป่าเนี่ยตอนนี้จีบไปสิเลยลูกจ้าบุระแล้วพี่มาป่าไปเนี่ยตัวลูกพี่มาเมาผู้ที่แกลูกตัวพี่เนี่ยปัทมาตัว
เนี่ยก็ตัวนี้มาตีไปอยู่ใจเลยเดี๋ยวก็เอริโอเปียไปอยู่มางับพี่เอ็งก็จังส่งเขาเกลี่ยเลยแล้วพี่เอ็งมาไปจะโน้ตจีตัวลัวรอพี่นายไม่มาเที่ยงหนอป้าจะมาพี่เอ็งมาเลยกูแต่เราไม่มีเนี่ยไปอยู่ตัวให้หนอยาวตามมาพอแต่เราเลิกไปละจะเราว่าผมไม่ไปยานเนี่ยไปอยู่ทารามาหัวโตเนี่ยนี่ดีตันระจังอยู่ใจน้ำเลยเราใครด้วยกงจามีสีดีด้วยจะเราอารมณ์ต่างอยู่ไปไหนมาเลยผมไม่ไปยาป้าทายกูจังเจเน่ใครรับไปอาชีพนี้กูจังเจเน
kamula. Di jalan mesu bau, ati ni kau nama dulai tuan, ati mukung nopo. Elo soi dia dosi de, dulu kata ni agak somai, betul leu. Tapi ati nyata tu yang mesui, mau ni mau sulit tengah dia dosi de. Tua bumi pira pada yang ni, jauh tau ni saudara ni lumer dia lu dia de. Nima, Nima. Nima usulnya nama itu memang saudara yang tercucu ni pada bi cagu tole lucu nak terkama songgai bujai masih tibi. Di sisi kau neu tu biar lalu cini kau ne sulama cenderung lagi dua jaga apa tu doa kau ne lutaro yang tercucu tole terpaksa seiha apa. Elu ajanya biar dua utang sangali eli ajansi dan bilu yang songpiat cahai lirole. Nima ha, apa nasangan ini ayuh bawa jenya si biru, ayah ni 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 ada nyonyu, jangan betul ayuh bawa si si itu. Telo nanti ya ma, nyataan tua nima mu ingu kau dah lidoi. Ma nima ha, bumi pira pada yang ne pada biru, sana terkut jemu biusu ni lu terhenti. Tapi yang le mau ye di nyaya ku, apa rukau jauh ni jangan biu bari. Okay, telo si ye ma nima ye, loga ma di nyata dia piu tada ni lo, lu rasa mana ni mu. ที่เราปีนี้เลยใช่จะพักกันเลยอุตส่าห์ยาวโจซาธนาบอกมาเข้าไปอยู่แล้วเข้าไปเลยอ่ะอุ้ยว่าสิบวันที่มาเรื่อยๆเนี่ยอะไรกันมาเนี่ยจะเที่ยงเนาะนี่เป็นไงเนี่ยพวกมันเลยเปลี่ยวไม่สวย
Mauni Mauni Uye Tamine, Lunye Jenya Tamya Nidesura, Tami Piopiano Ule Titangalo Titapi Babi. Tiro, Utamine Patapi, Mauni Mauni, Belo Sisin in Yalo Tapi Bilesra Titalo, Akulo Umanele Miyaraba. Akula Lose Maro, Genoe Tinya Yama Pitiro, Siwa Ibako Malena Tiba U. Eh, Telo Umanele Tiara Pogona Pogwe. Aku Mauni Mau Kore Gesa Tatamopu. Mauni Uye Tati and Yaso Akante Pobodra. Ua alotaku atalu. Balu alomule u. Di jungle mauni mau tasila sasi tibao. Dang wisa no asapawe. Dane tano alo amekisa, blumia patani delesua, tasila biopia bibao. Pioma bogwe. Di jungle biopia jano mauni mau a colonialawe. Talugwe. Aino asantiga, eri wido yashike bong jungle biopia ride. Sakaso ne kamani manga. Talugye. Utano kaisene aloga. Diniyao jano kura ayao tabiwa lila sejene tapo boli, haute mala. Mamae, udago ara di si singu, tachadu ule makai janane, maungingwe akungi daunenine kopiora. Di lo miwa tachadu inele asempi mamo buli, maungingwe bumibira pinyao nasa janjema piamao suo. Nabiro, jikelo ukaine geisadwe aungengkeye, maungingwe iwe chale dime, ulu ninele asempi mamo lupa. Nimama ene singu janzaga, Sitema demu tini dodole, Sonson zaza kainu pite, Adra, singwen zamu pimidi. Nimama kai trakani tima, Nya denzo ne dwi zombi, Asasa yaya, Sita ziyene, Kai trayama bialaye, Amyazong latanaya si sema pita biotapi, Kai tradali lori. Nimama kai tradwa kasaga, Nya denzo nine, Ransu delulu, Sim gantalulu pimidole, Kai trayama bialayeno, Nagudu nisa me yego dreamineka, Sitema, Pyoshun the Lulu, Wene the Lulu Kanzari. Jarumet, do my yet Pyoshun Murima, the Jingata Pyapidao. Nima Mashiro Yedrima, Maman Soma, Engu Karaita Awaita Bumia Labi, Uto Sanele, Ayingata, Bobio Ayoto Wishilako, the Pyomide. Jarumet, do one in it, Maman Soya Sakuma, Luna the Yalu on Shang Shani Tayimabi, Janimaro, Dumadra, Gansomo Mazare Tingu Yalabi. Mama Soa do yet me barrigo call abi, Luji Jin sees that John Leta Jena Pippini. Pippino Matiao, the location you see in his way, the mural at the beaten apple, damn it, the apple, a cruel. Daro the me, Mira Sura, go down the mule, she will meet it, then I'll drink it when you see an apple. Pawa Amaketa Machidi, a teeny mepawan in it all, Bemi Bama means a damn hobu. Mira Risura, Tatamiridra, a passionate tie to the big way. ญาติเต็นจูจกาโรตะเกออะเจนจะอะเชนนิ้วอะคูเชนนิ้วมาตุมาฉะเดนิมาวเดียวกะอนามาชิบากะบาเวผิดๆฉะตุนอกกูซ้นซาปิ๊อไลตวามาอะคูอะนิมาวงาเลเปียนเหมียวเตบีเซซะเปปีโลมิงลาเปเจ็นบะเยยัดป้ายดาลูโรมานิมาวเดียวเปียนยองลาเรตุหะอะตอกกูมะจ้ำมะมาผิดละหันเนลูยกตามามะปอโรเปนิมาวงูเมเนคะอูทวนซานาฮันมะเป็ดเปบะลูเลมองนิมาอูคังเลเตเกซาอะเชนนิบะลูชิตะเล ฉันว่าสิอาเชนิวเปียกเองอู้รู้เชนิวเลยยังเปียบเอาบรรลุเลยกูยาเต้นจู่เอเชนิวไม่ได้บ้าอ๋อจ้าล่ะงาป่ามีอะไรลูกว่างาตมีงาเต้นจู่กงที่เชี่ยตายวันนี้อะมามองสองสุดเลยลุงเอเจียงเนี่ยเล็ดทับไปบุยท้าวตามไปปีบีเลยเพื่อสาวงามบุยเส้นนี้จ้าบีมิตรเงี้ยเจียมิงลาสังใจลากิองโตเพราะว่าป้าป้าอมุยานเนี่ยเปียวนายามีมังงะไม่ยุ่งจีเวท้าวท้าลาดีที่เอ็งอุตเนี่ยใจบีมาแล้วมาแก่มา เนี่ยน่ากูเล่าว่าเนี่ยเอากางงูนี่เด้เนี่ยเต้จูเชโกชาตาไลเด้ที่มาเนี่ยที่เกี่ยวกับเมนต์บอลตัวลูซีเซนจ้าล่ะตัวทบอลเนี่ยตัวลูซีเซนจ้าล่ะเปียวเบาแต่เกลูเมนต์บอลมาป่าเวซีเซนอาสุยที่ซีเซนอุปยาบีอ่ะคุกคุนากูไล่เข้าไปเฮ้ยแต่ไงเมนต์บอลจะกำยูเปียวอะไรง่ายอินบอลจะไปง่ายแต่มีอุปยาบีเนี่ยเปียวหัวเดรล่ะอ่ะคุกชัดเจนไปเลยขอบีไปเนี่ยจุนงูเนี่ยอ่ะมุอะไรยามล่ะเนี่ยเปียวว่าที่เกี่ยวกับ เมื่อตัวเราถูกเลี้ยงลูกซีซันอาศัยกูอคุชเช่นเอ็มบอลในสังตวามีแต่มามหัวเย่เมื่อตัวเราไม่ไปเวสุสซีซันอาศัยกูอารมณ์งูยังสังเวนีย่าบัวในมีอาเวชิบาสีร้องกูมองเย่กูมองพี่มารอย่าอุตามิไลปารอเข้ามิลิถ้าลูกพี่จะตัดตีอารอเลยน่าจะปลุกเอาหน้าพอแต่สามชีวิตไม่มาที่อัตวันเอจ้าเชิดเข้ามาแข่งเราปอพี่ว่ามองเย่เจ้าตัวเราพี่ว่ารอเฮ้ยเมื่อตีท้าว งาไม่มาเดียวิชิมาดูท่าไม่รู้เลยมะเข้าหูไม่จำไม่รู้เลยมะเข้าหูแต่ไม่เมื่อตาเดียวสองขาเกลี่ยตัวแต่ในใจเมื่อตาเดียวแทนแค่เชื่อใครยังไม่สุราไม่มีเมียมาจ้าจิมา
ကျွန်တော်ရဲ့ဘဝမှာခမရလောက်ပွင့်ရင်များတဲ့သူတတိပြတ်တဲ့လူမျိုးတစ်ခါမှမတွေ့ခဲ့ဘူးတည်ဦးဒါပေမဲ့ရှိပါစီတော့ခမရတဲ့အောင်ပြောပြခဲ့ပါမယ်ခမရတဲ့လူကျင်တဲ့ရဲနာယူစိုးဘဝနဲ့ရင်းပြီးတော့ရှာလာခဲ့တာတွေ့လာခဲ့ပြီမိမာကသူ့ရဲ့အိတ်ထဲမှာထည့်ယူလာခဲ့တဲ့ငွေတုံးငွေကြီးရွှေတုံးရွှေကြီးတွေကိုထုတ်ပြလိုက်တယ်ဟာရွှေကြီးငွေကြီးပါလားဒီတိုင်းဆိုရင်ကို
เอรินี่เอาแล้วที่จะตัวมาบ้าไปตัวเนาะอารมณ์เปลี่ยนไม่ใช่ไหนมูเอรินี่เอาเจ้าที่เอาไปดีขมยาวเจ้าเนี่ยด้วยใจเอ้ยเอายุต่างเลยแค่จะเจ้าอายุต่างสาวนี่มีเอ้ยลูกพี่สุกันนี่มั้งอ่ะอุตส่าห์โน้ชิมาช้ากันเลยถอดตัวเลยดีใจมาบีช้าว่ามากาดสีมั่งเวลากากาบมาอย่าเนี่ยผิวปลาเลยอย่าเนี่ยผิวอ่ะนี่มั้งอุตส่าห์จีไรไปรอเอรินี่ลูกจีอาเต็มอยู่บีเอรินี่ลูกใส่เทมาไม่ช้าช้าเลยดี ตัวมาเทนไอ้ได้ไหมได้เท่ากับยาตัวมาส่งจานจีเรค่ะสอสว่าถอดตัวไอ้ตัวมาอาม่าพี่ตัวมีอาเต็มจุ่ยชิดตัวผู้มีปีราจังตามีมาพี่มันตียาตัวเลยตัวมาเนี่ยก้าวสว่ามันมีรอบีที่พี่ตัวอยากลงเกลี่ยงานในแข่งงานพี่เขยไปตัวเลยตัวเนี่ยมารอบูเมนิเซ่เว่ยมันในตัวมีอาม่าพี่ตัวเขยตัวเลยอัตเตอร์มาแต่สิ่งเนี่ยน่าจะนิเซ่ตัวเนี่ยมาเนี่ยจะเนี่ยจ้าเตะที่เล่นในทางเกลี่ยตัวอัตตาม่า ไม่ในปีอ่ะมั่วเสียงมือนักการเมืองจะโชว์สิ่งอันนี้เนี่ยยินใจเด็กอเมริกาอยู่สิลาบีตัวน้ามาอพอลายลาตัวในยามอันนั้นเดียมาอุโมงค์ทอพี่ปีอ่ะน่าเดียมาซอทีพี่ปีเองอุโมงค์ทอเนี่ยซอทีออกมายิ่งมองเนี่ยดูในจ้าบีตัวนี้อ่ะอาจจะไล่ปลาลาใจตัวเองจุดที่เนี่ยมาขนาดน่าใจอ่ะที่ตัวเมียส่งเนี่ยก็เลยจีอายุต่างกันมีอะไรสักว่าตัวที่ช้าๆจีใจอ่ะโอเคที่ตัวเมียส่งต้องจอดที่ปลายจีเมียส่งเอง อายุต่างตัวที่จะจำยังไงไหมจะใช่เสียสิมาพัชโชกับพี่เจ้าตัวนี้ปลาลายเนาะปลาลายกว่างานเราจะไม่เจ้าตัวเจ้าแค่นั้นมูนารีหุยเทมาอารมณ์สุดที่ลาไปแต่เนี่ยเสียยาลาอยู่ไม่ย้อนยาลีอย่างรู้จะเท่าสิ่งเคยทำดีเต้าเย้าตาวิญญาณน่าจะไปอ๋อไม่มีรู้มาปลาลายสาเต้าดีเนี่ยก็เสียเลือดเดียวสาเต้าใจเนี่ยสกัดเปลี่ยนในใจจะน่าเชื่อไปเลยอาวะท้ออายุต่างเชียร์เนี่ยเสียเอาเปล่าไปอ๋อเอวี่จังเปลี่ยนใจไปเอา เสียเจ้าตัวเหนียวยาวแค่ไหนต่อจากนี้ทำไมเจ้าตัวเกี่ยนลมยุ่ยเสียงจ้าอายุต่างเราจะเข้ามามีเอาเต็มละเสียลี่เจ้าพี่ให้ดาวจีไรใช่ไหมแต่ที่ช้าๆจีเหนียวที่เอาไปแล้วมีไอเนี่ยเนี่ยมาดูไปอยู่ละจังบ้ากันฉลองในตัวเลยมีอาภากาอุกามีอายุต่างสุราเจ้าตัวเกี่ยนลมยุ่ยบริษัทบางสัตว์เหตุการ์เกี่ยนลมยุ่ยอันนี้ใช่ยังใจเอรี่ตีส่งตัวให้ลูกเรียนไปใส่ในช่วยดีงูดีแล้วนั่นเป็นเสียงเวสานีว่ามาใจยาวลูกจะยิ่งแค่เรื
jang lau jang ali. Adepi aro, te song tu paisai dam ya piasi liu, nabo wadra, tu gurai tong sebu piasi kwewe bi labe li siya liye. Telu suga te jang yarigo, shen le biop ya li dore. Atse ngat ni wen ome, e jantia dotere sani ya lo shamu riga, ni ya anna diya ma tu yare. Sen te jang pa siya ni, e jantan yan tiya sani de, bongye yi dan liu, maman jani ya la. Nimanu dong yao sakang u apyan kayi ma, hien sa dra, American Vikanya Sekune, Sente Jampako Sala Kere. Taniyama Lutiang Lepyangi Yedra, Nimanga, Baruko Kese Biro Khaudare. Luna Shen Amyutamile Dakhane Lai Dware. Sochi Gansane Lune Dasuale, Wawante U Te Yuyen, Bito Mitae Tana Dhanan Niko Yubi, Tatwa Cha Ui Dore. Eidoma Tachanya Duya Dharile, Ashu Shu Pyan Nwa Chara. Lushen Dwaroma Utaan Poshin Ye Tami Thetu Kese Mua, Anau Yang La Biro. Ako, Ye Chunai De La, Tame Saabu Kruka Piense Bini Bi. Tame Masala Wao Somu, Maunu No Coffee Chikola Pe Tau Paro Me. O, Maho Da Akua Le, Aku Upya La Man Tiya Ne Gabiya Gaya Chachara, Somu Chachara Basai No Pye Yopi Hama Be No. Ho Paare Siya Li Ye, Amuru In Yopi Gama, Tame Li Sa Ma Matoa Ye, Bese Gama Ma Le. Somu Ha, Nima Ngo Sa Dwe Kere Da, Aku Diya Lu, Khe Me Dwe Da Le Shri Ni De. Nima Ma, Inche Nyang Yua Gu San Ya Kere Ga, So Tiku Ajang Piu Bi, Taro Mi Da Su Ne Khe Me Khe Ya Ga Ga Ni, Khe Somu Gu, Nima Li Diya Lu Khe Ni Rao. Jamo Aku Ru Sakhaun La Le Zeni Ra, Dike Lu Lai Aku Ama Chai Ma Su Lu Mi Yau Da. Mala Wa Ne Somu Ye, Aku Ru Sakhaun Do He Ma Shri Ha Su Lu Pien Siya Yi. Maho Pu Li, Somu La Lo Aku Ru Wu Sari Shopo Bi Lu Ya Ra Po. Sha Ma Re Gui, Doe Ma Ni Ra Ve, Thita Lu Ve Po, Shwari La Re Kha Jara Ma, Somu Sidna Shri Lu Bi Po Ho Bi La. Somu Aku Dwa Su Yen Amin Sidna Shri Ba Re,
จะตาลงลงไปส่วนในลูกพี่มาไปเลยกูพลุกพี่ตาเลยจะมาเปล่าไม่ยอมลูกนะยอมมาเลยกูยอมมาเลยสามูเย่สิทธิ์น่ะกูยอมมาเลยที่จะฆ่าเส้นที่เรนนี่สวยสามูกูสักครั้งอะไรเข้ามาไหมฮะกูจะเก็บเปล่าเนาะจะเก็บมาเก้เขี้ยสามูเย่เนี่ยน่ะบอกมาจีนูเปล่าเสียงหูเลยกูมีอะไรเด็กเข้ามาหรอไม่มองสิทธิ์มาแต่น่าสิเลี้ยงไม่ได้จะเก็บเอาแต่ยอมเส้นสระแต่น่าเชื่อเว้ยมีพี่แข่งเกจเมพี่เป็นลีดอะไร นี่มันสักแค่ชาในไทยเนี่ยมาเอ็นเจเนียร์วันนี้อาจารย์เนี่ยวิ่งเลยตอนนั้นเจเนียร์มาพิจารณีนี่มองว่าเอริตอนนั้นนี่ประมาณในไทยเนี่ยแต่ถูกจอยอายุต่างหูนี่อะไรแต่ถูกเยนาแต่ชีเนี่ยอะไรก็ชาไปตุ่ดตินาพิจารณีเมื่อแต่ใจเข้ามาแล้วจังหวะเยนาเรนี่อพูดแต่ถูกเยนาจอยนี่อะไรก็ชาไปด้วยสิทธาวิพิจารณีโดยตอนนี้มาในไทยจ้าตัวอันยาสุมาอดีตเนี่ยมาเพื่อนเดียวจ้าไป จำไว้เนี่ยปัจจัยเราช่วยมือวิจารณ์วิสัยน่าใจเจ๊น่าใจเนี่ยอยู่อย่างนั้นจะไปทำอะไรน่าเสียดีลูกเล่นน่าท้าทายอยู่สบายเสกุตาบุตรน่าเจ็บปวดตาคือยูไซจารังนิมังะเสียเลือดกูไปยังเนี่ยตุยอติมาอายุมาเรื่อยมาในอาริโกผิวเปลี่ยนไปเลยลูน่าเชี่ยกำมือในจวดนิมังะน้าในเซชวนลูเจตชัวและพี่จันเนสซาต้าพยายามในเอเดนในจวดคิดถ้าซาต้าเนี่ยสกาวันเพื่อนในจ้าเสมาชวนลูเจอุบาสังสุดว่า เจ้าดูเสียเลยอะเจ้าดูอยากดูอยากทำอะไรเปล่ามาเสียแต่น่าอารมณ์กูทาราสัวเจ้าดูผัวบ้าเสียสกัดทาร์กเลยเรียกว่าเฉดเดียวเลยเปียบเปียบไปเอาไหมเปียบเปียบไปบ้าองอภัสสังย์ลูกจีนี่เสียสับเปียบเปียบกันแล้วเหรอฮอร์ดีดาวน์นั่นจีรียาตีแต่เมย์สุยชาแต่เมย์สุยเนียนแต่เมย์สุยช่วยเวียนนารีเนี่ยพี่สมีเนียจีกุยทวีเมย์เจ้าดูกันยังรู้มีวิสุระอีเจนแต่เมย์เนียเจนจารามละกูช่วยเนี่ยสานเนี่ยต้องยังลูกกันซาต้าเจนจาราเสียงลีตีไปเล
ตัวเองเนี่ยเสียชันดาราอีจันจันเนียราเวปูบีอัตโนมัติเลยที่เดียวเป็นพ่อมาเป็นเนียเนียเสียชันดาบัวอีจีสมัยลีที่ตอนนั้นเนี่ยพ่อมาอพูดันตัวทุเรียนน่าจะรีอันยาเจชีรีที่เนียริวไม่ทราบตัวทุกข์กับจวนเจนเนี่ยเนี่ยพิวรีไม่ทราบกลุ่มเนียรีลาบีอัมชาจาวลาเป็นเนียบยาลาเวนีบามาลาวิโกจีจามีอันยาจีแคมเบียลาชาจาอับบ ทีนี้ยอดเลยตัวว่าเจ้าตัวเกี่ยงลมยูริวจอยตอนนี้มานี่ร้านสูบียังใส่ใส่ใส่ใจเลยเดี๋ยวเจ้าตัวเนี่ยตัวก็ยังไม่ใส่เป้าเปล่าละล่ะก็เราเพ่ก็เราหนีจาราไปเดี๋ยวเจ้าตัวมาบ้านเนี่ยตัวเราดูดีจีไรชาจาราไอ้ตัวจะชาวนายามาตัวเนี่ยน้องส่งอ่ะช่วงบ่เบียบเปลี่ยนไปจาราไปเลยท่านเนี่ยอายุต้องสูงแต่เลี้ยวเป็นลูกสาวแกจาราเลยสระแต่สิ่งเราเปลี่ยนไปบ้านละไปสาวไอ้ลูกมีเด็กเข้ามาไปสาวงะนี่มั่งงูเชื่อเล
ตัวนี้ปาลีนายเนาะบ่ฮู้ตัวใดหยังตะคั่นเราตั้วจิจาแม่ลิมะก้องเปอยู่ล่ะก้องมาเด้เสียลีตั้วเจเนเฉินน่ะเปียวบ่าจกกุไรไล่ปูปี้บ่าเมเอ้ยโลอุบาสาวงาคะดีไปไล่เด้ดีหน้ามาเนาะเมมังซอทีเนเคซ้อมูโลตองยามมากะม้องด้อยามมายันลาเกจังลีรอเด้ตะโลตองยากะม้องด้อยวาเนถั่นละเฉินมาเนเนบายเฉินโยยามลีบิตองยาตาช่าลาจายเนตะเนียวยาวเดคามาซอทียาเสียวเนียวชี้ยานิตาตั้วเนจาไปรอ จะนอนสูบไปมันยันนี่ไปยี่ดาวเสนต้ากันไปเลยยาลุยยานะแต่เวลาเล่จีลาวไหมไอ้ลูกพี่ก้าน่าลองพี่ตั้งแต่กูทำไปสูบไปกูเสนหน่อยอากูปารีนยาเดล่าต่างดุนี่อะไรยิงล่าจีลาโกย์บ้ามาไม่ดุบ่าวซ้อมมือเย่เนื่องเงินเงินเฉยมาใช้ยุ่งมาต่างนั่นจีอ่ะเล่าจีพี่ร้องเสถียรมาจีนุทว่าจานิมิโลเลยหืมมาหอบเบาอากูมีหน้าจีอะไรจีนุต่างหายไปมีมาหอบเบาจะครูกูล้วนนี่เรื่องปงสามอยู่บ้า อากูจะมองอแมนดายเปียวเปียบาลาอากูมาล้วนหาซุยยาเมจังในเจนี่เกเรมาไหลมาเข้าเปล่ากูเออากูมาล้วนหาซุยยาไอ้เราไม่ใช่เปล่าไม่ใช่เราเปล่าสุรอใช่เราใช่เกลูกเงินขนาดปอนอืมซ้อมหัวโตเลยเต่าในมาตานี่เดี๋ยวลูกซัวไปไหมอ่ะเต่าจะกาจะตาไปอากูมาล้วนหาซุยยาไอ้เจ้าไอ้เจนี่เราซ้อมหัวปลุกยาตีนี่อะไรตีดาวเปล่ากูเอจะมาอากูเนี่ยด้วยอากูยังยังเอาจีบีอันนี้เนี่ยไอ้เก๊กขันนี่อะไร อากูมีหน้าจีจีเลนเนี่ยมีไอ้จะมารูปเบียวจ่าเลยอากูมีหน้าหนูนี่จะมาเอาเดรียเลยเพื่อสิ่งเก่าหน้ามาเลยอ๋อสมุยเอ้ยอากูจะมาเอาสิมาเนียมาเบียวไรเบียวบาร์เลยกูได้จังเลยสมุยสิมาอาจารย์เนียบ่หืมสมุยสิมาเนียมาเข้าเปล่าอากูว่าตาอากูโดนมาเนียมีอากูว่าไปลุจะมารูปจ่าเลยมาลามเนียเลยอากูตาจ่าเลยมาลานี่ดีใจปุ๊บเบียวเสียเก่ามาไปเลยอากูตัวเนี่ยจ่าเลยอยากรู้เรื่องอะไรปุ๊บมาสู้รู้ว่ากูเอ้ย อากูตัวสวยเป็นตัวมาไอ้หลุดแทนซ้ำมาเข้าเปล่าป้าจังเลยสุรอดีวันละมาอากูเช็คเงินลีซ่าใจ
ปีว่าอากูนี่จะรักคุยเหอะอากูว่าเลยอยากดูอยากทารีอยู่เข้มมาเรื่อยๆเลยไอ้ลูกสาวเองอากูตัวเองตอนนี้มาสอบที่รู้ชัดจุดยาวไปสามเดือนแล้วอาซาเซียเลยอันนี้เลยเซียเลยใช่ไหมบ่ถ้าจะอยากเรียกจะมาลูกเองก็ช่วยปีว่าลานี่บ้างเลยอากูรู้อากูบอกมาสิ่งนั้นท่าจะจุดจุดมาเรื่อยๆเลยถ้าไม่อากูลงมีว่าอยากเรียกมาเนี่ยทั้งสายเดี๋ยวตอนนี้มาเนี่ยปุ๊บปีว่าเซียนเจนี่ลูเลยถ้าเช่นสอบมันตีลูไม่เบี้ยเสียว อากูว่าตอนนี้มาพาริลงยาเลยอากูว่าตอนนี้มาตุ๊ดเดตนาลงงานเลยเลยอเมจเดย์สอบที่รูปคดีเนี่ยกูต้องเจอเนี่ยยาเลยตัวเลยอะไรวะเว้ยอากูรู้ดีอะยาเรียตัวเลยยาเลยตานี่กูก็ดูข้าศัลย์กูเย่อากูจะมารู้เอ็มานี่รอทำไมเห็นหนูกางเอาชัดจุลยาเลยอากูว่าสายอยู่เลยชอบผู้บิลยาละบ่อากูก็มาคุยรู้สิทธนาท่าจีจุดมาเรื่อยสมุยเอ้ยรู้สิทธนาเก่าหนูเลยอากูว่าที่ตอนนั้นนี่ประมาณนี้ละสิทธนาเนี่ยบ่ สิ่งที่ได้เลยแต่ตาลงในปากกูเย่กูตาแต่ตาลงในเมื่อสุ่ยจะมารู้ตัวเราว่าจะจะมาตีอะไรกูเย่ไอ้ลูกพี่เนี่ยช่างลาใจยาแต่รู้เนี่ยมันแล้วมันแก่สิยานี่แต่เนี่ยแต่จะพอทลายนี่นิมังะสกาซากูเย่ไปน่าสนใจเลยรอเลยสมูเล่น้าพ่อหน้ามาในสิ่งเดียแต่จะรอโจดูแลแต่เอาใจยาไปไม่ใช่มันเอามาไปตัวเรามาคงทลายสภาพจิตกังวลจุยอะไรเอริสภาพจิตมาเทียนยาลาฮันสิ่งเดีย ที่คุณยังกูเล่นนมขามีนิมังะตั้งแต่เนี่ยเช่นพี่รับยี่ไหลลีรอเลยจีจังอ่ะเสียเลี้ยงไปกูเจอแมนที่แมนบีเสียกูจะเล่นนั่นแต่เช้าไหนก็มีบอกกูบอกมันเลยจะตัวลีรอเลยเช่นอ่ะในวันเดียวเช่นเช่นนี้เดียวจำลูกเบย์ยังมาอยู่ที่สี่ทะเลไม่ยาบีตัวสี่เทม่าจะครูกูรู้สวีสวาเช่นนี้ละแต่ชาวโมกูเอเยงอ่ะตากางตะกางกูแต่ชาตาปูเปลี่ยนไม่ใช่เดียวสอดที่ผู้อะคู่ขามา ป้าจ๋าจีจันจะต้องเลี้ยงเอามาเป็นนายตั้งเลยสุดเลยตั้งยาบีอากูหัวมาตากองเลี้ยงจ้าตัวบีเลยทับยี่ห้อมาเก่าเตียวละสองหัวจะรูปย้อนไล่เดนิมังะพามาเปลี่ยนมาเปลี่ยนเนี่ยละกาเปลี่ยนไล่เดขณะจ้ารอโต๊ะสักการีลูดียาวทลายเลยแต่ตอนนี้เสียใจอยู่แค่ชีบีช่อมอลาปาร์เรมิกลิเดียวนิมังนี่เนี่ยช่อมอลาปาร์เรมิกลิเดียวกูอากูรู้ตอนนี้เทมาเดียวเทตุยาเอตัวอันอันนี้ละ ถ้าจะอภิเษกงูมาทัดดอเวนี่เดบิจีน่าพามาเกวนี่ไรเดตัวเรามาทัดลานี่เมกลียาเลจานี่สภาพจีนี่อยู่กับตัวพี่อ๋อเมียจีนี่ยังเนียวงาเทียบยาลูชาลัยยาละพับเช่นนี่เลยแต่ยังเนียละทำยังรวยเลยบ้าฮุบานามาเมโนยามากมองชีเลยเอริอูเจ้าตัวเนี่ยตัวบิลเลนัยมาจากเกมเปียวตามาปองไอ้หนูที่เอาเทียบยาสุกาตัวเรกูเปียงเวนตัวเรขณะจ้ารอไอ้เว็บพับพานี่เตเป็นเดบิงูอยู่ลาบี เจ้าต้องเดินในตัวกาทลายเสียยี่วิโก้สภาพจิตกูบอกมาที่ยาริโก้ต้องเล่นเป็นนี่ดีลูเรียตัวสั่นเนี่ยพอมาอาจารย์ที่ยาสุระไม่ใช่ตลาดกูพิจารณาไปกูอยากเอาอันนี้ทุยน้องน่าจะจัดยี่ตานี่ถ้าเนี่ยเขายามาเลยวันเร็วแต่เนี่ยพี่ยามาเลยแล้วไม่ยอมจ้ารู้อาตาสุระตัวสั่นจะเข้าเยอะแต่เนี่ยลูเดียวยังอาตากาดูดูบ้าไปกูขนาดเพื่อนสิบองจะน่ากว่าช้าจ้าละกูตะกูเข็นตัวจริงเราดูดูไปเลยลูยามยึดถ่ายยาชี้ใจ โลกาจีอาดิเทตตายาเช่นนี้ละมามาเลยบ่าวไอ้ลูกสุกาอันนั้นยังไม่กลิกาแต่ยังยานี่สภาพจิตกูว่ามาแต่ยังรู้กูเจนเจนนานาเนี่ยสิเทปีนี้เนี่ยจะเจอเจอเนี่ยที่เอาเทียยุสุดลูเบี้ยวสูนี่ลี่ยาได้เสียเงินตันนี่เด็ดเช่นโลนิมังโนชีเดียนี่ยากันนี่อาจารย์ตาจานี่ยาเลยอาจารย์จารอสภาพจิตมาเลนี่ยามาลูเล่ท่าลาบีแต่ยังรู้เล่ตาตาตัวแห่งชีวิตเองเก๋แต่ยังตาตาบีมาเข้าละตาตายตัวจายา น้ากูตัวเรตัวเองตอนนี้เนี่ยตัวลาบีรอลูเรียเช่นเอ็มบีลูงานเอ็มบีดูยังไม่ติดตัวเลยเนาะทะลุเปียวสุกาอันนี้ยังไม่กลีเนี่ยสภาพจิตรู้มาตัวเรกูเหมือนตัวจ้าลีรอเลยอากูทุ่งสไลด์ด่าเนาะหัวนี้ยังวิสัยวิทัยไม่กลีอาแต่เนี่ยแต่ยาทายสภาพอยู่ตัวเรกูเปียงก็ตัวบีตัวเรมาจะมารู้ตัวเช่าเนี่ยละตัวเรมาเนี่ยเนี่ยดูดำเนี่ยจ้าดำเนี่ยอายาลีเหมือนดำเนี่ยบาดกูมาอันมันวิลุตตะมันลงมียาไหนมูลาสมู
เอวิดันเจ้านิมังอาเปียมีอุดันไปเลยยาอาจารย์จารอสอดที่ยองลาบีตุยเอปะคงบ่มาสอดกังท่านฮารีเสียสอสวัสดีบ้ากันตั้งแต่จะจังไรเดียเสียพาวเปียจ่าเลยสอดที่มีไรเดียเชื่อมาอาเชื่อมีชีเกตัวเชื่อเชื่อเว่ยเชื่อมพยามนี่รอบนี้อันนี้พิมพ์ไม่ตกกันตะกังหลังเท่าไรตาทับเส้นเลยพามาปูนี่เนี่ยที่มาเห็นสายยาเกบีมามังกี้ยาวยาวเปียจ้าหงสุย ไอ้ลูกเบี้ยวสุกันต้องยาวตาเอ็นเจมยาวยาวไปกูเบี้ยงเงี้ยจังลีดอะไรอามาดูว่ารอยูมาตัวบอกกูวันช่องจะอยู่ในบีลูนี่เอาตัวเหี้ยไปว่ากูตัวเด็กก็ถูกดังใจในยามาไอ้ยี่จีสงารอจะอุ่นเนี่ยจะอุ่นนั่งเล่นมือชี้เนี่ยเนื้อตัวจะมือชีบัวไอ้ยี่จีลาเร่อาจจะมาบ้าเบเน่ดีสาวเด็กไอ้หน้าวิฮะอันนี้มือชีเด็กใครเมียมือชีบี บางทีแล้วมาชีเดียวเจ้าเซงกีฮาลุนั้นไม่ไปทันเลยเช่นเจ้าจีด้วยมาแค่ยาเทวานาได้จิตลงชนิดนี้มามองโซเน่ไอ้น้องจ้าไปกันเลยกันอุทงเซงเองอุไลเนบีบาลังมาไม่ยอมเลิกเพนีมามองโซเดียวไม่ต้องรู้เย่ไม่มาสีมาต้องตัวนี้และถ้าปีกาซาโร่ยาเต็งจูบออกมาจะเกิดเนเน่กากาชิดียาฮันซาวเนเกตอเลยเช่นจารานเนียซาดิโอกาจะพิบีเน่ปอลาร์เลย ในส่วนนั้นเราเปลี่ยนเวลากันเลยด้วยมาเช่นกับวันนี้ไปเช่นมาดูการมาอายามูบีอับยานาเร่ตอนนี้มาปีที่บุเอ็มอาชินีเรียนยาเต็งจูอาจารย์มาชีอาจารย์ชาบีอับเปียเปียวยันชาลีชีเดอุทโธสามารถเลือกคู่ขาจามาไม่มีมาตัวอีพีจังยังไม่ตัวเลยลงตัวอีพีเดียวบลูมาเปียนเปียนลงมียาโรบีเนี่ยกูอัดเทนจีมีบีเอวูกันเดินทางมีเดียวมีเดียวกันอ่ะจะเอ็งลงมีชูเรียพิมพ์อยู่จงเนียร์เอ อามากูยังเรียนตู้จะวันพูดเรื่องราวพี่นี่ดีเด็กข้าวมาไว้กว่าจ้าเราไปถึงมาพี่ไม่มีมือไปกูว่าสิ่งเงี้ยจะมาดูตามีเดียวอาจารย์นั่นตามนี่เลยจ้าเชิงกูเรียนตัวจ้าล่าจีเอสุบีสุสีเซงเกลามหัวพูดละอาคุยกับตั้มจีอรัตตากะอามากูยังเรียนตู้จะวันพูดเรื่องราวพี่นี่ดีเลยหัวพูดละเอ้อาคุมาเราอาเปียบยมนี่บ้านนี่หรอกว่างานเล็กก็ไม่ทันเราเลิกแค่ไม่นานเว้ย อ่ะคุณมาพ่อเมียทำมาส่งสู่เอพี่มิวยังนี่หรอปะได้ไหนมาเลยคุณท้องใจเองเชื่อเราขั้นเลยไปเปลี่ยนไรตาไปเลยอ่ะคุณสุยเชื่อช่วยทำมาจ้าจะมาให้ตั้มเลยเปล่าเต่าใส่เสื้อกูเสื้อพี่นี่อะไรสุราเช่นที่เอล่ะไอ้ลูกเปลี่ยนเปล่าตัวเลยอุทงสามาพามาเปลี่ยนมาเปล่าทารวันนี้ไม่รู้จะไปทางทางไหนทีเอ็งอุจิทายเองกางอุจิตาเนี่ยหรอเลย ยาเต็มจุดยังและถ้าปีกามาตัวมาเลยจังไปตัวไปพิจารณาเอามาเปลี่ยนนี่เลยค่ะมามามองโซเน่ด้วยสองยาเจนพิจารณาด้วยสารก็มามาอยากจำเลยอะไรไทยสั่นตัวเลยจะลาเนี่ยมามองโซเย่สิให้เหมาตียังไงค่ะมีเป็นมีตามีมีแค่แต่นั้นแค่มันมันตานี่เองมามองโซมาเนี่ยเนี่ยพิจารณาเหมาเหมาคันเสกุยยังมีเรื่องว่าเชื่อไม่จบวันตัวเลยเอเยลี่ทุลายค่ะจะคงจะนักคงจะตัวดูสั่งเลยสิเลย เสียงเว้นสุราอารมณ์เย็บออกมาจะน่าตนาเลยจะเขียนอะไรจะมาพิมพ์มาบอกอะคุณเอากุญแจมาจี้อะไรอะมูยาโยสิบะนั่นเองมาในตัวเบ้อะคุณเอาสิ่งนั้นเนี่ยจะเปียโนที่มากูมาเมาโซเสียงเว้นไหนฮะตัวเย็นลุนารีอะบอมาโรอันนี้เนี่ยเสียงนั้นท่าจะว่าเลยแต่เป็นเมื่อเพื่อเสียงเว้ยมาลุนามาเข้าใจลุรีอะบอมาโรเสียงนั้นท่าจะจับเอาอะไรป้าจังเลยสุราเช่นตีละไม่ตีอูไม่ตีแล้วไม่ท้าพอเช่ แล้วก็มาสิ่งนั้นไม่ได้ในตัวเองมีอาชีพสิ่งเดียวแต่ช่วยอาเปียมาช่วยไม่อาจจะมาเก้าใจยามาทำใจเลยไอ้ลูกลูมิโอริโอนั่นเองเราสิ่งนั้นทำให้เก่งยามยาดูใครยามามาบ่เชื่อจงโน้ตคุณเราพี่เอาไหมไม่เอางาเสียนี่ไปต่อเรื่อยมาตัวเขาเนี่ยมาเขาเนี่ยลูกเนี่ยด้วยจงสักสามิลูเกจเจมิลูเด็กใครอยากขยายเสียดีอาโตมีอะไรไอ้เราจะมีส่วนพยายามหัวใจมิงลาตัวต่อเรื่อยมาอาตัวบ้านนาซาพาลานเนี่ยเป็นที่ด่านเนี่ยซาตัวน้าสุรี รู้ไหมกูช่างใจยังจีฮะมิงลาตบ้านลูกเที่ยวกี่รอบไม่เอาเสียงเว็บไปอยู่ไปรอเสกูมาเกาหมูตีล่าเสียงเว็บไปรอแต่มากระชิกาตียาฮะฮอบบุบบุบอยู่เกาหลีเมย์ไอ้ลูกโดนตาตาจีเนี่ยเปียวสุกาเนี่ยเนี่ยพี่อันนี้มาถอดตัวลีรอเลยไอ้ลูกใช่มาซาไปรอมาเมาโซฮะเนี่ยเนี่ยพี่ก็ไม่ใช่เว้นตัวเลยใช่เทมารอไม่ใช่แม่เนี่ยจะนี่เอ็งควรตายนั่นแหละไม่ทุนไอ้อ่ะใช่เทไรไม่รู้อันยูเดทานี่ลีรอเลย เอ็นเจนยังอยู่กับมองดาวอยู่ในบริเวณเรตตอร์มาเดย์จีตลองชินีเลยเอริเดจิฮะมีเพียงมาแค่เพียงเดียวตอนเรตตังโอตะคุบมาดีสาวท่าเจน่าเพียบไปเลยเอริเดจิเรมาโรนิมาวเนตุยเอพยตาเรนิทันจาร้องสักครั้งอยากเจอขามาลูนิเอยังนิดาวตุยาเรลูนิเอมาจอยมาเยี่ยขาเปียบิโรโชคายาเกจ้าแห่งชีวิตเรนิมาวโนเปียวเดขามาตุยเอจะไปเดียวกันเสีย
จ้าหน้าที่มาเอกขับยาไปอ่อนแล้วเปล่าเนี่ยลุงยาโกดูโลสักข้าวขอลาเกเรยังกวนลาจาราลูกเพียวเรเอเอเปียลาจาราเลยยังกวนว่าปะขมิ้นเราเนี่ยเอาเทเวลามาเอาเปล่าฉันงูมาลาลงาลีเอาลาจาราตัวเราตัวมาเนี่ยเอาตีตัวเกล้าปะจนเราเนี่ยเอาตัวมาที่สักข้างาลุยเนี่ยดูโลอัตชาเนี่ยยังจาราไปเลยเดี๋ยวนี้มาเราเสียมาปุ๊บวันเนี่ยแต่ถ้าขมิ้นเราพากีซานเนี่ยแต่เราเอเนียมยาเอ็ดดูเรียวลาจาราเลยจนเราเอาเราตัวมาเรียบะ ตัดที่อาคารลูเส้นที่ช่างยาเป็นมาชีเร่ตัดทุ่งเจ้าชาวบุรีเกจาราที่เนี่ยเป็นเรื่องอันนี้เต็มยาเร่จวนเจเน่เลี้ยงยาที่ยังมาป่าไว้เนี่ยตัวลุงมียาวแต่เช่ขมิ้นเราใครเนี่ยตัดที่อาประตูเลยอุทโธสัมมาอืมอุทโธสัมสุราบางรีแรงอ่ะเจ้าเส้นกี่อาเป็นเสมาพูดละเข้าป่าเร่เสียตัวตีลูละมาตีเบาเนเมจ้าบุรุษมีราวะแต่เช่าคุณขมิ้นเราเป็นลูกสาวเจ้ามาเลยนี่ก้าวหน้าเนี่ยยังงบยานออกมาป่ะที่เราคุณเลยสำลองในนอบาว ทะเลเพียจะน้องขมิ้นเราในกาวเราไปไล่บ้าเมย์เปียเปียมานายอย่างไล่ปูเปียเมลีเจ้าสุดเดือนมาเลเซียเอ๋เฮ้ยขมิ้นเราจะน้องเจ้าสุดเดย์คดีที่คุยกับเปียเมย์ปลุกคดีมิวเลเซียจอร์เรม่าจะน้องเนี่ยตุยเกะเจ้าขมิ้นเราอยากจะเที่ยวเปียมาเปียวบ้าสุดเลยคดีเสียชาวเซียเอ๋มาเปียวบ้าลูกคดีปีบ้าเมย์จีน่ามาเราในมังงะเอริลูนิอาโกจะมาอีกาวกูตาเปียเปียแลนเซียเปียกาเปียมานายอ่าวไล่ปูขายไล่ลีโรเร เดี๋ยวมันนายจะตีสาวแกนจีเอ็นน่าพมาชีเอเซียงแลนด์ดึงโอจะกาดสีมังวันไหลกาโกเอชิวามาเยลัยบีนิมังอากาบมาสไลเดคาน่าพักขมาไล่ปลาไหลโซทีเนอพอดียาดัวเลกาโกสไลเดที่น่าต้องยาวตาเอ็งบ่าวว่าชาวลาจาระโซทีโรนิยามาเซียงเซียงเวจีเดียวเอ็งบ่าวโกเจียมามงเวเมเยพิณีเดอีโจอีโจอีฮะนิมังมาลากว่าขันตะไลดาตั้งเอจีฮะ อคุยเทมังงามิวทริยานี่ละด้วยใจนี่ละกว่าไม่เอาหน้าเนี่ยดอเบ้เกทันจังกว่าเราเวลาเราไม่ไอ้ลูกพี่ก้าอาแค่เนี่ยกูเปลี่ยนเวทตัวเลยอะไม่มาโนตงยามาเอเกมาท้าทายกันละทายนี่มาเวทท้าลายใจไม่เจ้าหนิวรอที่มิวอายาชีวิยาต้องเลี้ยวชิจูในจารากว่าป่านี้ชิจูเสียชิลุเลยกว่าโอ้คิดยังไงจะลุยเดียวกะตัวเอ็ดเอาเนี่ยมาอคุยลูกเสียงเดียวกะแค่ไม่นี่ในนาวชิจูในจารากว่าน้าพี่ร้องไม่ตัวนี้เนี่ย กี่ยนวิ่งตัวยังรู้ใจไม่ส่วนและแข่งใจจะทำหอบผู้เลี้ยงอะไรทาวาโร่ไม่ยังคงยาวที่เดิมละชาวดาโปเตรียมหน้าเตรียมดาวเตรียมเนี่ยเพื่อสิทธิ์ละงามมาทาราเรื่องเส้นที่เกล้าเปลี่ยวเบาเกล้าไปกว่าเมื่อเดือนสิวันเนี่ยจีจันยูยังลุกหลังเกล้าไปกลางกว่าตีตีตีจ้าละงาตัวตัวมิงลาเวถ้าเจ้าเมื่อเดือนสตาร์ลันลันสั่งยูลาเกล้าก็มาไปเลยกลางเนี่ยเมื่อละมาคุลูอัตตากลางกลางสาระกว่านับวิโร เมื่อปีปีแต่เคยสั่งแต่ขายในเด็ดตัดทุ่งลีวีตัวตั้งเองเจนสาวเวนสีมาตัวปีรอแต่เคยขายในห้องมาตัวเองตัวชี้จันเนี่ยมาจากไหนเดาได้จังว่าตัวเองเลือกสวยตัวเองเองด้วยมาตัดทุ่งลีวีเนี่ยสารสังกูทบีสวยเบิกกูเจนไปเลยยาในมังงะสากูอยู่ปีรอพัจจัยได้สั่งแต่ตัวชี้จันแล้วก็ตัดทุ่งมาปลัดดินเนี่ยช่วยพิวยากันน้องพี่ป่าวเวนจังตัวยาดีแต่ว่าได้ตีเองสาตายาพี่ป่าวเพื่อสิ่งนี้ด้วยช่วยพิวมิวพี่ปีรอ ฉันนี่ก็ว่าตัดทุ่งสีนุ่งยาแต่เอาสากูสร้างเลี้ยงเป้าหงายรองแขนแต่ไม่ใช่เจ้าไอ้หนูอับยี่สองยี่ตาทายาไอ้ริสากูพามีเด็กนิมาวเนี่ยเท่าใจไอ้เจ้าหนูเนี่ยมาวันตาเปลี่ยนแปลงตั้งลีโรเลยปีมาลูเนี่ยยี่มีมาสุริด้วยเท่าใจไอ้เจ้าว่าอิงลีป่าตาเนี่ยเมนูยี่เวจัดอีอามีมีตั้งเองเจ้ด้วยสันเนี่ยเปียเนี่ยแต่บ่าวว่างับพี่ปุริจารีมาส่งส่งซาซาตัวอย่างลูกกันยาจุลนับปีปลาดินเนี่ยช่วยเจ้าจีดูด้วยทารีเมียร์
เนี่ยโจซีบ้าตัวสตาร์เกดามาเข้าป่ากว่าเดี๋ยวจะสิอันยังไงยังตามมามาในใจเนี่ยมาเพื่อนเพื่อนที่เดียร์ไอ้ยัดเตตาริวเพื่อนเพื่อนตัวเดียวอันยังเราเบียมากว่าจะแทบที่เจ้าหนิวประตูมาอัติมาเปิดบุเมื่อสองวันอยู่เตเตชาชามาเกล่ามาเกบาร์กว่าบ้าจังเราต้องสู้เนี่ยเลยเปล่าไม่มาตีบ้ากว่าเดี๋ยวเราต้องเลิกบ้าตายตีด้วยแต่เพื่อนที่เพื่อนลาชาจานเนี่ยชูมาโตจิอาเซซินเนี่ยจีบอยู่พงศ์เนี่ยจีบเชิดตาเราเด็กกว่าเดียร์ละไอ
ไอ้เราตามเวลากว่าอีกว่าไม่เพียงมาเป็นงานตรียาเลยแต่ชาวมอบูไม่เอ็ดเชื่อตัวมีอาเต็นจูเอตเรียนมีอาเต็นจูตู้ผีล้อผ้าอุยยาป่วยซาเทียวเยต้ามามังโซสเวลูเนลทับไปไล่เดลีแต่แกเราอุทงแสนสุรลูฮะแต่รู้ป่าวว่ากังซาโบจวนแต่ไม่เชื่อตัวทัวร์เคราะห์แต่ว่าแม่ตู้เทนลงเพี้ยเคราะห์มามังโซฮาลูโชลูเวียดิอัลสโรตู้เสียพามามียาเลยเดียว
อุตุสันโอซิอาชิดาวทันพิโอนิโรชาเรียมยิสามิพิเคียเรียนยาเต็นจูดิอาแกนสุลาโปตังเอเจดีตรินจาระยาดวงอาเซมกาวมาวทวิเมจิลังอาตุเบยุเชกิรามอบุลาเมียนยาเต็นจูโรอัตเทมามาเซจมุโนตัวมีบารีเอสนามลุนสันังเกลุทะลุพวามยิยาเคียนาบากว่าทวิเมตัวปากเกย์มีบารีบลูเบซิเซนซิเซมยานัยมาวตะเกซุยตัวตัดตีเนเกลุอคุลุพิยาราบาชาโรทาปอกว่า อากูงาตีอาตลาบอยู่ไงยาเต็นจุเอชเนียเต็มกาวลาวใส่ทางกูจีพวานเออยาเรนี่เดี๋ยวเซียงยังหนีไปตั้งเองอากูเชนีมาตัวงาเปลือกกูยี่ปียามาเลยเปลือกสาวชามุมยี่ปีไหนนอมาเลยอีจอยตัวเอ็นเอาเย่เปลือกเชนีมิวมาเบชิชิอากูเชนียงานี่เนี่ยเปลือกมากกูยี่มาปีไหนเนี่ยพวามิวบากว่ายาเต็นจุเอพวามอัดโตตนาเสียบากว่าตัวเนียเรมามังโซสเวลูฮาตะเกี่ยวลูชูลูกเวียดยาวเพลูบิโอบัวรงามีบาลูซาทันซาเร ไม่มาอย่ารอชักมามาชีเรียเปียสิวทันเพียวเนอะคุมาแม่เนี่ยมาตัวลายยาเลยยักมาลาวนี่ยาเลยโซเลสุซาเลยอยู่ประมาณเนี่ยนักข่าวจะไปด้วยนี่จ้าไปเลยจะว่าเราอีจอยได้รีบย้อมในวันนี้หรอเก่งอาเจียนเอาไหมงาคุณนี่ตั้งในเกสายอยู่เส้นพียงสามเอ็กเคเรมิวเจสุเตมาร์เอ็ดที่เขาเราว่าตาเก่าเงาสตาเก่าเงาใหญ่งาลูโลพี่อบุคันไลป่าเมตังเอเจอีเจสุบ่าวไว้กว่าอยู่ไอ้กุญเชียงเลยที่เกลือไม่กูได้มาลานัยลูโลไลป่อ งาเปียมนามาชินีเตติวิปามาปุ่มนี่เนี่ยรู้ไอ้กุญเชียงเงี้ยงาเดียนี่อารมณ์ลบไปไหมเนาะโอเคงาเจ้าหน้าเมตังเอเจนี่มาง่ะเท่าใดเจ้าก็โน้ตเสียไปเจ้าก็เปียมยาวเคโรเลยที่เด็กขับเปียมนากุลาดาเวทนาหนักขึ้นทำมาไม่เห็นแค่ซาจันนำโยโก้แต่ยังในเทคแค่ซาดาตัวยังในมาเปียวเสวยวันตามุเนวันนี้เจ้าเกรงใจสุดเลยแค่ซาจันนำโยโยทรีปีรับปานาลีโรเลยไม่มีโจซาอาโชเคเรื่องเนี้ยอามีมุจ้าเปียวเสวย มาส่งสิ่งนั้นให้ฉันดูยังเส้นทางนี้จะทำให้เราเชื่อมั่นมั่นใจมุ่งแล้วก็หาเพื่อช่วยจีนมุ่งรีก็เปลี่ยนเนาะวันนี้จีก็มุ่งอยู่เลยเสพติดแบบอย่างนี้เลยเจ้าเส้นกี่อาเอเจจุ่มมาอุทุสัญญาพนันต่างๆเลยมันจีบอทันนี้เลยเจ้าเส้นกี่อาเอเจจุ่มมาอุทุสัญญาพนันต่างๆเลยมันจีบอทันนี้เลยที่มางานรู้เลยเดือดรีบยังลาบีเส้นเดียวจะเอาพี่ไปมา ไม่รู้จะเนี่ยตัดทุเรียนน่าจะรีชีอาตีใจก็จะเนี่ยตุลีบายยองลูเมนูทริกเกอร์ที่มีเปรียบอย่างนั้นเอริกาโดเรมาในมังเนี่ยทริกเกอร์เปียอัตชิงกี้ไอลูดิอากาตุยเอ็ดด้วยจงนิวเปรียบไปเลยฉะนั้นเราตัดที่ข้างในเดียดาเส้นที่ทำเปียไปยาวตัวเก็บไปเอริบามาเกย์นุ่ยเตียนยูเดอยูดังสุราชีเดลูดิอาเตียนเอริลูไปเนี่ยเปียซิลิวเอริดังมาชีเอ็ดด้วยเนี่ยเปียชังลิชีดาฮะ ไอ้ลูกส่วนใหญ่ไอ้ด้วยเนี่ยมาเยอรนารีอันยาจะชิมาบ่เฮาเดออายุต่างด้วยเนี่ยมาเยอรนารีชิบิเมกี่ยันลุมยูริอาเอริเดนาวปัตุมาลารามาใจเจ้าถ้าพี่เปลือยลัวมาเลยแต่เราไม่ต้องนั่งรอไปทางเรื่องเฮาเนี่ยอันยาจะชิเดนาดูเจ้าก็แต่เราอายุต่างเราเดนี่ยมันดมยาตัดทุ่งจอริชิเอเนียริจิเบลีแต่เราส่วนใหญ่เรื่อยๆบ่อายุต่างอัตเนียวตัวรามาใจด้วยเฮาเนี่ยยาวตัวชาไนแต่ที่พี่บ่ ไอ้ลูกชาลัวรอพลุ่มมาไม่ด้วยไหนมูตรู้ที่อาจจะที่มาป่าเมเน่พลุ่มมาพิชไนมูเลยแต่ลูกส่วนใหญ่รวยบารีตรู้เงินมีมีปีหลายปีแล้วที่ยังไงไม่เพียบพูละเกี่ยนลูมิโอสุราตรู้บ้าตาตรู้เอเจนเจนในใจตัวเร่ช่วยเงินอยู่แล้วไม่จ่ายมาพูตรู้ทว่าไม่จ่ายช่วยเงินอยู่บ้านเพื่อไปไปแล้วแข่งจ่ายมาพูเลยตรู้ทว่าจ่ายเลยพามาสู่อะไรก็ได้ลูกไปจ่ายถ้าไม่ได้คุณเอาสิเร่พาเลยเอรีเนตในเรื่องมาเกี่ยนลูลิซ่าเข้ม
lilo kodan zare. Eri duaro eri nebe ma shiye tachu zoriyo, titae pong pori li. Dua pa ma niya li. Enzen niyao sure genyi wane ma wila le dango de kubo ma, a pori nene li. Duro genyi nuya li sa chikin zare li. Talo soin le alwe ta po, men piore lusiyo yao dwa pi, dune bubang lai, dulo nge amye nai na po. Ngaro eri niya ma yao yao dwa bu song tia lai bi, ngane padu lai ma li. Diniyane pata biyo kai ma le tani ya tada. Tak bawa, tanah soin tungjeng sih bi. Pertama kuba hendi siya teringa le, now ni mau siya teringa le. Aku diluri siya ya ya mi. Di tanah soin, sendiri cangye esyeba masih ni de kaya tahun nanti bi ya ama. Ngaru lu jene tatu ya na cori, si ni mau cawe le. Di de ciro tapi yang udah amehi. Uyo jono dekru teri bi biasi. Jono dia telah karo, eri nebe dia datang tu datelu, tanya teri sanya le atau pori. Nampuyo ngapai yoga le atau jauh siapa na? Di luar uli atau yang ni aro peni ni mata lama tenda u. Ei mata cang aku yang le
ลูเล่ปาลิเช่ลูลายบอกเขาไม่รู้ท่านเองตอนนั้นมากว่าเอ็มอาเชียลูเอติยามาอามกุยาลูงากูรันตัวไม่รู้พี่นี่รับพ่อเชียตุยาติยามาเล่าจอดียังลูท่านเองตุยมาฮับฟูกว่าดีร้องเตยจันเล่เตยวิสิร้องงากูรันไม่ตัวไม่เหี้ยไม่รู้เท่าไงเนี่ยตุลังเวเนตุมิชิมลาตัดทิมเช่ยนี่ยินดีจ้ากาวียาเบสกามิโรหุ่นเบียวจานเองเอริกามามยานีพิวาเพเปตัวไม่สวยนะตัมิไลเคมิลีเพเปเดียวที่เราเป็นนี่เนี่ยมาตัมิเซมิชานายมู อากูแล้วเสร็จตั้มีเล่ลำมือวันเดียวอันนี้นะเว้ตั้มีป่าเราเพื่อจะมาอยู่ใส่ตัวอีบาซีเซนไปลุยยาลาบ่ฮะตัวแม่ขี้ยาตัวเฮต้าเนี่ยตัวอาราสุโรตั้มีลูกไม่เกรงเนี่ยพี่แม่ไม่เทมาเอาเว้พี่ยาตั้มีอัดเทนเต้เนี่ยเดียเทนเอตั้มีอัดตักตัวตั้มีลงอ่ะตั้งเงี้ยจุนเนี่ยลิลายขี้วีตัวตั้งเนี่ยเดียวมีอะไรตัวบุบารีตั้มีป่าเราเพื่อคิวใส่ลุยยาลาบ่ยานิพิวเนี่ยไม่เกรงสุโรจะลูกขี้มีเนี่ยไม่ต้องเดาเทนเอ อุลิตรเซมิชายงานอะไรต่ออะไรป่ะเมย์เนี่ยอะไรป่ะจ๊วยงานอะไรมาเวลีย่านิพิวย่านิพิวป่ะเมย์ส่วนเองที่เขาอยากปูบิโออาเซนปีลาป่ะตัวป่ะเราใส่ต่ออีกด้วยซีเซนไปลุยอะไรนับปีว่าตัวเสียงไม่เดียวสุดหลังขี้มาจะมาอีกด้วยเลยเสียชาลาป่ะอันเกี่ยวต้องไม่ส่วนจะนอนอะไรเขวามีดีมาอากูเล่าเดียวจ้าตาสุดจะนอนไม่ใช่อะสุดจะนอนไม่รู้เพื่อนจะนอนมาเลยปลุกพี่ตาเลยมามาส่วนเองไม่ให้แกขี้ทั่วปูจันซีเนี่ยอดใจไป เมื่อบ้านไล่เมลูจะเข้ามาเปลี่ยวแต่มาจ้ามีบาลาอะคุมาเก้าขางเงาเปลือกพี่อะไรกูอ๋อดาร์รอดเลยว่าดาร์รออะคุกิซังเอ็งกี้อาจารย์สีอามีเอจะนอนรู้มีตาสุดเรื่อยอารมณ์ชั้นต่อไม่กี่สามหัวละจะนอนไม่รู้เปลี่ยวพี่บามเลยมามาโซยอะมุยากุมันเนียนอยู่ต่อเลยยาเต้นจัวรอพามาวันเปลี่ยวไปบาลูเลสวยตัวมันนี่เนี่ยมามาโซเอ็มมาไม่ชิลูจะนี่ไม่ดูยังเงี้ยแต่เนี่ยใส่ชาดาเอ็ดว่าจะนอนพี่ไปเลย ยานิพิวมาอะคุกขาจามามามาสว่าไล่เมลูเปลี่ยนเปลี่ยวเรื่อยใส่เทมาสนุสนามเพียตัวเร่เก๋จะเล่าลู่เรียนย้ายหน่อยเลยแต่มีมาไล่ตัวเบาตัวจะยาวจ้าได้ตัวไอ้ขี้มาแต่มีตัวเนี่ยน่าเชื่อเชื่อในบ้านเมย์โอ้ยานิพิวมาไล่ลู่เพื่อเต้นตัวเมย์ยานิพิวไล่มาอันเกี้ยจ้ามาอีเนี่ยซาตาเซนพิมาบ่ซึ่งมาปูวานเอกเว่ตัวไอ้เจ้าเนี่ยยังยังอะกูเนี่ยก็วางไว้เศร้าเศร้าไปจ้ามาว่าอันนี้ไม่ใช่สิยาวาว เจ๊มาทุเรศเบาแต่ไม่เย่แต่ไม่ไล่เราเลยเพื่อจะใส่ตัวอีกจะมาอีกตัวอย่างเส้นปีลาพอนับอยู่อพอลัยยาพอเชื่อเลยได้จำมามาไม่เข้าด่าไล่ทางไล่เข้าบาร์เราเว้ยไอ้ลูกพี่ลายยามยานิพิวมามันยังตาร้องเพียตัวเลยแต่เจ้าขี้ทวายสีเสนโกยับไปด้วยมาเว้ยบูดเบียนสีเสนสาวให้ใจอะไรดอเลยนิมาลีมามาโซสุราลูกเขาที่ยามาเข้าผู้ อาจารย์จะมาลุยว่าเดียวสุรามาม่าที่สองเมย์ตู่เด็กเขี้ยวไล่ด่าอาจารย์สิเด็กคุกคุชิบงยาเร่ดีอ๋อเป็นเช่นเป็นยามสุทธิชิบานอ๋อนับไปว่าเนี่ยมาลุยมาม่าจะคุยกับมาลัยเชนเอมาม่าเอ็ดเชตุกูมองอ่ะเอริยูมาโดเรมาชีลุงมาม่าทะเลจ้าทารีตู่บอกมาม่าปีศาจยาเร่อันยาจิชินีเร่แต่เดี๋ยวเนี่ยมาลุยกูมองในตัวเองมาม่ากูสาตู่ตั้งมันปีบางกว่าเอ้ยลุงมาจ้าไล่เด็กสตาริโกเปลี่ยนเลยใจยามิหนีโดเร่ เดี๋ยวเนี่ยยานิพิวเราอุศรีขี่ทรัคเกจารีโดเร่เดี๋ยวมันเอาอยู่ด้วยแลนด์ได้มาหลายเจ้าการเดินเสียขยายลงจากยี่เนี่ยเอาชมุกกำจียงการจึงอยากเจอขามาอย่าดันตัวพี่อ๋อจึงอยากเอาเงินว่ามาสั่งจันนี่เดี๋ยวลงจากยี่ดีกูขึ้นดาวนี่เสียมาจึงพามาเลโรวากาเดินมาทั้งหลายกูแล้วมีอะไรเดี๋ยวแลนด์ไปกูชาไปเลยเดี๋ยวเลโรวากาจึงมาก้ามหลายมาเมาส์ก้ากูมันล้มละเอียดทำลาลูบูจีจีไหลพี่ออกมาก้าวสมองตัวละ พ่อแม่สุเรตัวการนับอาการริโกชาทายตัวการมาประตูเปว่าปาลาทะเลสุรามันยังไงตัวเลยลงตัวให้ข้าจามาการเอาพม่าไทยนี่เดียอันยูตมีเดียกูแล้วยังไงเดียค่ะจะก้าวมาปาลาเรนนิมาวเน่เท่าใดอิจโรนี่เอาสโลจะอันจอบเพียตัวเองนิมาฮอลลีรูวาการนับพัฒนาปาตัวเองอันยูตมียะยังเตจูเน่เท่าจุเอโนอีเข้าใจกว่าทำไมไม่รู้จุอะไรเพียมาบ่แต่รู้เดียวนี่สิเก็บเอาสาวเนตัวอาเทโกเวงเกวียนอยู่ไรเดียตัว กากูช่วงนั้นเสียยาเอามาเวงเกลี่ยเฮ้ยบาริเซนซานี่อะไรยังเสียยังหนีอ่ะด้วยเหมือนใจยังเลยอ๋ออีตอนนี้ก็มีเนคามาโรขยันตั้งเวงกันอ่ะพออยู่ส่วนเนี่ยสีจูรีโรเลยฮะเสียกูเรียนปาลาเราหลังจากเนี่ยทันจ้าเสียตัวจะน้อยแต่เงี้ยจะหนีมาตัวฉันต้องนั่นนี่ประมาณนี้บาริอ๋อด้วยอะไรวันตาบาริกูหนีมาเองกูหนีมาเองตอนนี้เราจะน่ารู้จักเนี่ยจะมาบี จะนอนไม่เจ้าสาวลูกเขาวะเลยที่ขยันยุ่งตามเวงกันมาด้วยอะไรวันตาวะเลยเปล่าฉันว่าที่ยังมาอันนี้ใช่ไหมเลยรู้ไหมกูยังเชื่อเนี่ยเช่นมีเวลาตั้งในมาเลยอะคุณที่อยู่ยังหลายเลยซึ่งว่าเปียสีเปียเลยกูนี่มาทำอะไรมาเขาละ
เฮ้ยเปียสิวิวอะคุณนายอยู่จ้าหรอวะจันโอรุอาลงเสียสิบีบาบีแต่อยู่ตอนลุยาบีอ๋อจ้าแท้กูมีมามุกเวลาหรอเลวบากาตาสีมังทัดตัวรามยังไงมาหูลาเฮ้ยแกจุไลปายเอริตุริยาจังกว่าแกยังดาวน์นั่นนี่บอกกูเย็นน่าตัดทุ่งจอดชาพิบูจัดตัดทุ่งธนาคุณพิวจานายังลาจ่ายตุริเวลีตุรุจีอาตมิวเบย์สัสเซียเลยมาพิบีจ้าวดีปองได้ตัวไอ้หนอตามมวยยาวดานเน่เปิดตนาฤตนายเน่ถ้าจะเอาตะเกลุไอ้หลบเชียงมิวริจงไล กูนี่มาต้นไหนกันเราจีเทนไปเปล่าเนาะเจตนาเชียนเนี่ยจะรู้สิว่าอเมียนส่งอาจารย์จะไปบอกกูนี่ไปเลยป่ะเมย์อาจารย์ก็จะยืนจริงเลยที่ยังงูอเมียนส่งอาจารย์จะไปบ้างเมียจ้าเจสุดเดี๋ยวมาเลยจ้าเจ้าเนี่ยเจ้าเนี่ยมาในทางใจเลยตามมอตาริฮะอันนี้เสียไปไหมใส่ท่ารอผิวสีอยู่ตาใจเลยแต่รู้เนี่ยเต้นเต้นยาต่างป้องเต้นไม่สวยป้าเจตนามาไม่ใช่ไหนมาอูอีบ้าเจ้าเนี่ยไงมาเลย ขมิ้นเราปลายตาลงเงาจู่สาวยาปีนั่นเนี่ยลุงยูรินยามยาปล่อยตีก้าวมาไปเนาะจ้ามาบอกเพื่อนยูตีเด็ดดาวนั่นตีตาลีเพื่อนยูดูแต่ละมาบ้างที่นั่นนี่มาโน่ฮาเลยไม่มีดูแต่ยังก็มาปูไปไล่เด็กซื้อว่าเพื่อนสิกรียาริโกการเนี่ยตีอยู่ลาบีเพื่อนน้ามีดูเงงเวงาเสียบมาลูกว่าเด็กเพื่อนสิริโกเวชัยเอริคัยมาเป็นสาวสาวยูเชมาดูไล่เด็กเล่นรูปากากูมาแล้วมาแก้มาดูยาบ้างเนี่ยพับพี่ตาลีบ้างฮะเสียเวงจีบ้าละ อะไรก็รู้ไปแบบนี้เบี้ยนี่เปลี่ยนแล้วจ้าเลยมันตีเบาเมาหมาเลยจ้าเรามาเลยที่ปองนั้นมาตัวไอ้หนอที่เนี่ยมาเตะเบี้ยแต่สู้ชีลามันไม่เชื่อมูที่นั่นนี่มาโนเลยสีมาลู่ไอ้เด็กเจสซี่เวชันบีเดาทางอีโจกูเปลี่ยนโบบีกาอินเจเนียร์ย้ายเอาลู่เปลี่ยนมาลาเกจ้าเลยช่วงยาวใจข้ามานี่มาโนมาสีว่าอีกาเจสซี่ปาลาเราตีจ้าเลยค่ะจะย้ายลู่วันนี้วันตาเพื่อจ้าเลยนี่มาง่ะที่สีว่าเลยกาอินเจเนียร์ย้ายตามมาเก้าเบา ที่ตอนนั้นที่ตอนนี้มาในทางใจลุยอารมณ์ตัวยิสุบิโอจะน้องมาอยู่ไรด่าไปเลยถ้าเพียงเสียเลี้ยงวิริอันยาจิตต้องยามาปอลีมาพูดละที่ตอนนั้นมาปูวานเองเสียว่าตัวกงจารเลี้ยงวิริอาจะน้องเอเทียใส่กงยามาเข้าเบาตามมัวชายยาเลตัดถูกอดองเคลียร์อยู่ยังชาบิโอเอริยายาลายเงินเนื้อเวลาบ้าเสียเลี้ยงสิทธนาโรตเกี่ยวเอวเสียมาเวตุนยาริสุยจะดูเสียพัดเสียอยู่อาบามเลยลูอันยิ่งจีบลูเจนิจาราเสียเลี้ยงเจ้าเลยพัดเสียอาบามเลยสุบิโอจีนิตลูเวียจ
อายุต่างกันห่างแต่เราเนาะพี่อาเป็นไรปีเดียวไม่มาแต่ลูกสาวยังตัวจ้ะแต่ตาสาวเราเนาะตัวรับบ่ทำไมสิมาอายุต่างห่างเสียเนียร์อยู่มาแต่เราทายเสียชีวิตมาจุ๊กสิมาเราชีวารีเสียลีตัวพี่อาเป็นแม่สวยแต่ยังเราอ่ะปัจจุบันมาเข้าเป้าทำไมแม่ขมิ้นเราเสียลีอ่ะจุ๊กตัวพี่เป็นเรามาลำคาหมดเลยตู้แล้วทำลายเราไม่จีไรแล้วแค่แม่สวยอ่ะกูจะเจริญพี่อาเป็นมาบ่ จะนอนที่ดาวนั้นเนี่ยประมาณเท่ากับสิ่งแข็งไปแล้วแต่ถูกจอริชาพูดเนี่ยแต่ช้าจะมาเข้าเป้าอย่างมีเอามาชี้เนี่ยยันน่าจอริชาด้วยกันยังจะนอนตั้งที่ตัวเลยจะชี้ไหมน้าพี่อ๋อเอ้ยยังเรื่องจะมีอยู่อากูรู้ตามมือที่ตามมาชี้เลยมาพิมพ์บทที่เรื่องยันที่ตายมาอาต้องพิมพ์ลุยยันรับบ่แต่สูสียงลีตัวกันยังจะนอนตัวเลยอยู่ตั้งแต่เราอยู่มาบ้างแต่ไม่จะนอนตัวกันตลอดยิ้มจีรับบ่อืมเจ้าตัวกันยังไงมาสักครั้งจะคุยชี้เลยแล้วบ้านน
ตัวเราไล่ปูปีบาเมย์อายุต่างตะลงยังเอามาชี้แต่ถูกจอจิตคุ้มส่วนวันนั้นนี่ราเวเนี่ยจิตจะสร้างกว่าเสียจิ้วสีดาเอ๋หนูอุทานพงศ์เชนาอายาปายาเปียวนี่เลยเอ๋หนูเปียวนี่จะมาสอดที่ยาเอ๋จอดูเปียมนาเยาตัวที่เนี่ยปะกูแต่ถูกหลังชาเลยอพยพไปอยู่ด้วยกันเลยแต่สร้างกว่าเชียร์เลยตัวเราไปแต่ถูกชาวไปอยู่ไปหลังนี่จะไปเอาซะอากูด้วยกันเลยพยายามเอ๋หลังเลยไปเนี่ยมาดู สองหัวอยู่หลังมิกเลียวเลยไปตัวพยาโตยายในรูปเยาว์ใจแต่จะจุดอยู่ไปยาวเชียงลามาไอ้หนูยังไล่ไปไปพี่พี่อภิรัมคันเนาะดาวรถโซทีเอ็นเชนสัวเอเดรีอปอมามียังยาวแต่ระหว่างยิงยิงเจเจเนสสลายกูบอกกับต้นในตลาดกูยิบยาลาบอกเว่ยแต่เราเล่นสู้มันเนี่ยจะรู้เนี่ยเนี่ยแค่ใจค่ะเอ็นเชนยังยาวนี่กูแต่ถ้าทุกชาพยาจะอภิรัมคันยังลังลีดอเลยแต่เราพยามาอุทุนสังกังสังลาบีมามังโซจวี เดี๋ยวมันน่ามีการลุจิอุบาตาคนทันตมาแล้วเดี๋ยวตมาเรียไล่ปลาลาบีสุสุบังเสียเอาจ่อเลยชาวรักการนี่ก็ยาวเจค่ะข้ามาชาวนงบิวตะนักกูเชยสวยทายมังมังโซกะจู่ๆที่มาเจ้าบุเอ็นเจเจตะลงเรายามาพิมีที่มาอยู่ลุจิชิมาบ่ตัวข้อสังกว่าเอ๋หลู่อัตันตมาอุบิโอลียาเมื่อแกลุจิอุบาตากะมังยี่ตามอยู่เรื่อยมาลงมาหอบผู้กวยที่เหตุที่ได้ตายมาในเดือนตุลาตัวเราทะเลท้องสันได้ไล่นามาใจจาระฮับยา แต่เรื่องอปุริบะตัวเรื่องมันเนี่ยตุริเบ่ปัสสันเป็นใครบ้างมันสุยามาบ่
Kenyan lumiu resura, dole down nema, drubata, dru, eesis in hitajare. En lumiu sasain, tata mam hopuno. Taitime, taitai, ya, can you say siam lubao? Hey, laluju, tokoqua. Dima young walla, ete, bitten little bubi or cola gilai. En lu, kamama, yolaya, a tala lado diaga, nesti diet nana diane, yarego and dobi, a dantaro bianlare. Trigela, trigabare. ด้วยใจเย่เกย์ยังสกันน้าเลยลูกเดียวขอบอยู่ช่วยลากเก็บบอลมาเลยเด้ชิชิเจเจเน่ลูกว่าลูกว่ามามังโซว่าข้ามาอัศเดนเต้นโทรทายกันนับปกุลเจงาแอนจีปีอพยองเลยเด้เอริกาอุทงใจงาตัวยาเด็ดตายยังเย่ตัวยาเดลิซี่ไอเดนลูกเป็นไรป้ามังโซเมนูนี้ยังเนื้ออุบาตารูช่วยลูกจิ้วตัวเดียดกับมามีเอ๋ลูกพยองเลยตัวมามังโซมามัจจิมันเน่ จะวินเนอุบาตารูเขาก็ช่วยกูเหมือนตัวเองเลยช่วยลูกจีอุทานพงษ์เชิงชะมาตัวกูจะเหมือนบีนั่งสามเดือนอัตราอุตสาหะเองจีเล็บเฉยๆมามังสัวเอริเองจีก็มีเนื้อขาตัวลูกสุดจะกังสัวเจ้าคนในเราตาโกตุยอะไรด้วยมีอุตสาหะตบจ้าตัวเองชาวเราอยากเจ้าขามาอุบาตากาตามมาอีเจ้าตัวชาวเนื้อเวงกุยบีบ้าเอเดียด้วยเจเนสุลูบ้ากำมาบีเมื่อไงจ้าบ้าปากกิสันชิลูบาลี ถ้าจังหวะล่าใจตัวรีบ้าตัวว่าตอนนั้นรีบมาตัดทุกจอชาพูดด้วยลาจาระอะไรอะไรจะดูสิมาคนดังมาไม่เข้าเบาเมื่อเนี่ยเอาทวียงอ่ะตอนวันเชื่อตัวสิมาคนดังไม่ทำอะไรอะคุณจะโน่ละไอ้กิสามาเข้าเบาเดี๋ยวไอ้เดียร์ยาตอนมันจะได้ยานมาไอ้ตลอดงานจะโน่ลาเปล่าวะเดี๋ยวนี้มาเราไอ้โน่เนี่ยไปเล่าเตะเอ็มยูมุชิเบาอะกังส่งงานเอาไปทำเรียนยังยี่ชอบเปลี่ยนแบบมาเตะทุนี่ละกังส่งเชื่อไม่รู้ทันเลย ตัวเรามันนี่เป็นสกับเจ้าหน้าเลยจีเจ้าหน้าได้ไงขมยาลูกหน้าเรามาเองาลูกมีชิวสวยช่างบุญยศิตละไม่เป็นเราปีอาปีอาเจ้าเหวี่ยเมียปีเรามามีชีวิตเข้มงวดเมื่อเย็นจีอาระงวดเช้าเห็นพามาสู่ลูกเลี้ยงเมลูกแต่เทชายงจีเนี่ยวงยาเนาะอะไรอาจจะช้าในไอ้มาเราลูกเลี้ยงจะยังเลยไหมเจ้าตัวเอเยติดตามมาเราไม่ยังไหนมูพาเจ้าเลยสุรเจ้าตัวงวดถ้ารู้ว่าจะมุท่าชาระที่เข้ามาตามมาเย่ตัวเราก็ยังลืมอยู่เยอะทะเลท้องสนิวน้ำเลยลูก อ้ลูกพี่รับบ้าตัวด้วยชาวเวจันทร์ตั้งแต่มีอาศัยไอ้ลูกก็ยังบาดตาสกันเนี่ยวิญญาณตั้งมาเลยเด้ไอ้ลูกพี่อะไรเด็กข้ามามองโซก้าใส่สมัยสมุยานี่เนี่ยมาวงเนี่ยท่ายไปรอแต่เล็กจีเจมีเนี่ยเปล่าขมยาลูกยังเอ็นโซเอ็นเบรียเจ้าตัวยังยังคงเอียดเทนทารีเทนทารีเนี่ยเราต้องมาดามุชิยามาเข้าผู้ดามุสุราพาวพี่รับเลยตัวเอ็มมาอีกขับยานี่ลูกเดียวด้วยช่วยด้วยตาเธอทำไมจะเท่ากับบุบิดามุชิเอสุราโย มองเห็นตีเอล่ะเอ๋ลูกอุทานพงษ์เชนะจะจ้างและจ้าเปลี่ยนเลยยามามองจอมาอนาบอดูจ้าตะเกียบตัวเพียตัวบีเนียมาเล่ทอะไรยาพนันมาช่วยหนีเป็นนิเรตัวเชี่ยชอบีลีกาเนี่ยเล่จ้าตัวเรตัวจะวิ่งสวยทบียาเร่เอริกาเอ็มมาสนาเร่เข็นสมัวจะมาเราตะลีทงสัญญาโยจีปียาบามิเช่ช่วงเล่ตัวโยจีปียาไม่เข้าละเข้าไปเกี่ยนวิ่งทงสัญญาลีกามาเอเดชอลเลย เอ็งเชื่อโยจีปียาเร่เอ็งรู้ที่ดีเนี่ยเนี่ยเปล่าเลยยามามองสรุมาบาลัวมันไม่ได้เอาเช่นนี้เสียงานนี้ผิวยาวเลยงานนี้ผิวก็มีเนื้อขามาแค่สมุมาจะแอนดรอปเชื่อตัวเร่เอริยานามิโกแต่เนี่ยมามีบุเรตเนสเซนซาจิเดก้าจะลงว่านิมมอกทายาดิยานีอันนั้นไม่เช่นตัวลายได้ปูเนมาอันมีตัวมีเนตุนิยาโกแต่เนี่ยตัวลีโดเร่ตัวมาเย็นเนมานิมมอกด้วยสวยตัวกาจะคือวันอะไรจะวิปัจจัยนี้อะไร จะวิ่งอาจจะจับเปลี่ยนอะไรเด็กขามาเนี่ยผิวว่าจะมาเสียงวันเดียวป่าเชนคุณลูกพี่ไอ้ตัวตั้งมาใหม่ช่วงทะเลท้องสัญญาโยเจไปส่วนไหนไปบ้างไหมไปเล่าจ้าบ้าทะเลเอ็งบอกพนันไม่ชอบเหตุจราจรเลยเลยก้าวผมว่าเชี่ยวจราจรสุดรอเอ็งเชื่องงวยงาเสียอยู่ว่าไหมจะมารู้ว่ายังก็ว่าลาจราบ้าไม่มาตาเดียวเลยเนี่ยอยู่ให้มาเจ้าคุณมาเส้นปีมาไม่รู้จะมารู้ด้วยในทางเสียดคุณมีเส้นปีไหนเส้นปีมาเชนจะรู้แค่ชื่อเลยกูยี่ปีมาบ่ช่วยมาลุมนี่ได้เองยี่ตลอดชีเดเอริมาเนี่ยปีมาเมย์จะรู้เพียงสุดาเนี่ยเนี่ยผิวโลโก้เอริเนี่ยก็ไล่ปุ๊กขันเลยโดเลยเนี่ยเนี่ยผิวเย่กามูจาวเอ็นเจเนียร์ย้อนมาเอ็นเจมาเจ้าคนในทางกุญยาจ้าโดเลยจะรู้เรื่องเนี่ยจะการรอเส้นปีมูริเมียจ้าตีบีจะรู้จะรีโกเนียทางเงี้ยปีทางที่มาลุยปีแต่ย้อนเรื่องอ่ะสั้นๆมาเล่าจ้าบีที่ว่ามาเนี่ยตัวเรียกโดมานาจีจ้าบีเอ็งรู้ไปตั้
ဒီကနေ့ကျွန်တော်တို့ရဲ့ကင်းရင်လူမျိုးရဲ့အားလုံးကအဲ့လိုကြီးကြီးပဲလေအဲ့ဒါဘာကြောင့်လဲကင်းရင်လူမျိုးဆိုတာတို့ကခင်မင်မိပြီဆိုရင်
อ้าวลีบีย์น่ะวิมลีตาจ้าบีเม่ตัวเสียเทม่าไม่สวยลงมาตั้งไม่เนาะแต่ตาลองไปยอมมาเล่จีจ้าลีมาชี้จ้าวทำไมเจ้าตัวโลกะที่ว่ามาชี้เรียวอะไรลูกันเดียยังมาพาไปลงเองเช่นกันลูกันพี่เมื่อสัปจะยืมมีไปที่รอตัวเนี่ยเขมีมุยอ่างโจซาจ้าที่อาบอบยาไอ้โนบิโอบีอินเจเนียร์ยามาชี้นี่เด็กใครมาช่วยกันลูเรนเนี่ยเขมียืมมีมุยอ่างอันยูมิโอโจซาจ้าบัตเลยเช่นนี้ตาพี่ไป เอาเราเดินยามาเอ็มจะงูสวยจีนอะไรอุทุนใจไม่เลยจ้ารอและชาวลุงลูกพี่ลังลีอะไรต่อรูปบ้าวอะไรตัวเลยตัวเส้นเนี่ยเจ้าตัวลูรุรียาเอาจานเอาจานแข็งไปอ่ะปีเลมุยอย่างลงนี่อะไรแต่ชาลีมาลงเลยจีบอมยาวต่อมาเจนัสยาวเองเข้าไปเดียวจะนอนส่วนยาเอ็ดเหรอตัวเนี่ยไม่สวยเท่าลูกโจซาจีบาร์เองเดียวกามาเลยจีบอมยาวเอ๊ะทำไมไม่ได้คุยกับชีเดชัวร์เรียลูรีเข้มงวดเลยจ้าลูรีเอาชีเดทำไมไม่ตัวที่มามันอยู่ โหดเลยมาเนียลูกพี่ตาจ่าเลยตัวประตูเลยงานเลยไม่ติวเอวิตัวที่ดาวนี่พออยู่ด้วยกางจุ้ยอัดโต้ลูกเป๋เลยลูกพี่จ่าเลยจะลูกพี่ไม่พี่เลยลูกมาด้วยตัวอย่างชาบอยู่กูนี่ดาวจีนเกาหลีเลยตัวประมาณนี้เลยตัวเราตามประมาณนี้ละเว้ยจะไปไม่จะขาดจะขาดรถที่ว่าเส้นหาจะเจอเลยชาลูจีอาซาที่ดีว่าลงอ่ะเช็คเห็นลิซาจ่าเลยเลยไอ้ลูกส่วนเลยไม่พี่เลยถูกตัวอย่างชาบอยู่มาดมิวจันยาที่อาบอ ที่จะกล่าวไปกูจะอะไรค่ะมายานิพิวยันเนี่ยมาเอวิลูดูลูจ้างงูซึ่งเวนซามิเนลีรอเลยจะลองรู้ยังไม่กล่าวมุลาอันเดียเป็นยังไงลูเดวิมยูเดตามายานาริชิลูพิวตันใจนับว่าเอวิแต่งใจเสียนิยารีเอามาแต่ทุยนาจอริชิลูเลตีอายเลยเอวิเนียมาแต่ชาใจมากล่าวมุลาเอามาลีเอวิเอจันซิลามาลูกปานเนมาวิเย่จะดูดีกูเตรียมกูชาตุลพี่นิบาวเม่บารุดเล่าต่างเจ้าเนียอะไรเดีย ที่ดาวมามาในใจก็ยังลุ้มอยู่เลยฮะแต่ดูนี่เนี่ยอายุดาวเราคนนี้ยาวลองจะอ่านเรื่องนี้ท่าใจลูเซนุสโซย์ดาวมาจะดาวมาพิโอเนี่ยอนาคตดาวมาใจเจ้าจะเกลือเอริดาวมามาจะคุกคุลไม่ได้โซย์เลยลุ้มไม่ได้ตัวฮะเปลี่ยนแล้วไม่ใช่เพราะว่าอยากดามยาเลยอะไรพะเจ้าเลยเปล่าอายุดาวสุราเจนจ้าสุทายเนี่ยเลยเว้ยนับว่าตีส่งตัวไปเรื่อยๆวุ่นยังไงเลยอายุดาวมาสั่งเนี่ยลุยซาใจถ้าเจ้าอายุดาวมาจะไปรอเย็นนับที่สิชาเลยตุลิม
ดาริโออายุติมในสมัยนี้ดาริยาเจ้าเทนเนียบยนีรามาเข้าป่าวทำมาเมื่อไหร่เลยเกี่ยนลุมยูรีเช่าเมียงลูกจันจิองขยับไปตีราไปเลยอ้าวพระเจ้าเสียชีโลเลยแต่รู้มาปาลันเนชีรามาลูเจ้าตัวตนนั่นเองด้วยบ้าขนาดไหนเลยเสียเลยตนนักมาลูเดียกูเพียงใจเงี้ยอาตมีดีเลยแต่รู้ตัวเนี่ยเสียลุมยากะเป็นยาทรมานมาตีอาเป็นตีราน้าพี่รอตนนั่นจีจ้า เตล่าเด็ดจะก้าวหนีเอาที่มามาตีราเสียลุ่มยาเป็นยาที่ตัวเสียลุ่มตีอะไรบาร์เบี้ยพี่ป้าจ้าเจ้าการอยู่ตากันในยานาจอยู่ชาลุยาเจียงไม่เอาส่วนเองตัวเองอายุต่างเนี่ยต้องมีแล้วไหมตัวน้าพี่กามาพี่เอาไว้สรุปเนี่ยตัวพี่ยาเอ็นเจนี่อยู่มาเสด็จชาไปยานาเจ้านั่นนี่บอกจะไปแต่ทุกยานาจอยก็ชาไปจ้าตัวเลยมาดูยาเลยด้วยจอดาเลยพี่เสียเจียนเลยพี่นี่เลยจะนี่มาอุทธรณ์โอเพก้า เจ้าวิรุฬาจะเพ่มามังสวาจะเพ่ต้องเพ่เขวบีหลังเขวกาเดียวชาเพลียจะเพ่เนี่ยจะเพ่หลังเขวตาลีดอเลยมามังสวาเนี่ยดูแลยาเดียวอัตนามาเดียวปาลาเลยขณะจารอตัวเรามาไม่กลีต้องยาวชะลาเลยเขียนสมุนเนี่ยพอไม่กลีเนี่ยดูพิจารีมามังสวาเขียนสมุนยังเนี่ยขามาจะอันเจ้าเนี่ยโอ้ไม่รู้บาลาเขียนสมุนมามังสวาโลกมีเนี่ยขาบ้ามาแบบเบี้ยเนี่ยเจ้าจึงโง่ชาเนี่ยเปลี่ยนเลวันตาลีย มามองสว่าในวินาทีชาไทยตั้งแต่กูเข้าอยู่ปีนั่งมาตีไหลตัวลีเดย์จอร์นจะเหนียวยาวใจขามาหรอเฮ้นี่บางกว่าเนี่ยปากกิสาชิลูเลยงานในนี้เอเอซีซีสกัดเยอะจังเลยในนี้งานมาสกัดเยอะเสียจังพามาไม่ชิวในนี้ว่าลุยอันว่ามานาจีลาจีลาตัวเรือยาเอเอเบนี่จังจ้าละลุยได้ป้อมมานาไม่จีลาตัวลุยได้เอาเลยมาเข้มงวดจังมูจำไม่แม่งานนี้เอาไม่เสียตะคุชิเลยบ้าไม่มาเลย เนื้อยาตัวยาตาเรียวอากูยี่ปีนี้ปะตูเล่ตัวนั้นไม่ปะตูเล่อะไรเนเน่ป้าใส่ลูเล่งาป้าจะเปียบยามาเล่เนเน่เปียบลูกยาวเนาะงาตีจะหนาวตียามาจีนได้ไหมเนเน่ตีจะเล่งาเปียบไหนมูเพ่งาตัวเม่เนเน่เด็กข้าอยากตัวจะละงาเชียเพลูเปียบเนี่ยเด็กคนนี้ไม่ยาวละงาไม่ยาวเปียบไปมาเนเน่ตัวลูยามาเอ็มวิกาเขียนสมัวจะพัลลามากวยตัวใหญ่แห่งเจริญตาเน่มามังสวะน้ากันในลายตัวใหญ่แห่งเจริญตาเน่ โดยมาเทียบทรายเนี่ยจะเช่างะมามังโซกำบอมาสร้างได้อุทกุพังเหวี่ยงตัวปีเต็มไปมาตัวยาวสั่งนี้เลย
ตอนจะเล่นเป็นสีมาตัวยาวใส่หนีเดียร์หน้าแดงอันมีอาเดลคานีเซเมชีดีดาอัตตาบัติเจงเอ๋แม่ละที่อาตนาอากูชาทลายปะเอ๋หลุดดอเรมาอเมย์แต่ทลายเรด้วยมามองโซกาและเชมาตนากูอากูอาตาชาไปลายเจงเอริกาดอเรมาลูนิเอาทลายนีมาเนสโซทีฮะอากูก็เกิดสักกลุ่มเราเพเน่ไม่กลัวเรียวป้าจังแล้วน่ะอากูเนอโนชาปีจิอาเลยขมิอาประตูเลยเจ้าประตูเลยสระตีบูแท ดีเยี่ยมอยู่ไรอายะทะเลท้องสันอยู่ที่บ่บ่เบี้ยวอายุจีเลยมาเห็นแต่สมุชินายมุนอ๋อเมนูที่เนี่ยยาวหลากหลายดูว่าตีวาลงว่าเส้นเอาเชฟเช่นนี้จ้าจางง่ายนั่นมาเว่ยแต่แกสวยไม่เอาอัติตับยันไงอะมาจอยมาไม่กลิ่นเดียวก็โซกับหัวใจตับยันไงเนี่ยอะคุณงาเสียตาลายลมไม่อัตตาตายมาปะทำไมเนี่ยงานนั่นมาเอาเชฟได้ด้วยไม่ยอมจีบีมาจีนนั่นไงเมย์งาไปลุยยอมจีบีอามาเลยมันนับแค่งาไปเองก็ลาเก ลูกจีส่งยาชิมาตามมาเบียวยอมจีบีมาจีนนั่นไงมาเฮียเนาะเมนูอารมณ์ตับยังไงนี่มองะมามองโซตันะกูเกาอยู่บีจีซันวีกูเท่ากับอวิกูลนบีบีรามาเปลี่ยนชาไปไรเจ้ทีนั้นนี่มองในโซทีรัวเขียนสามูโรตงยากูขอตัวเอกูเปลี่ยนวันต่อเลยเด้มามองโซมามาจีมันนั่นเองจังเงี้ยต่อเลยอันนี้จะคุรอย่างไรเด้อะไรจะทำหัวผู้ตัวด้วยจะเนี่ยตัวกูดูแลยาเลยอัตราจานาเพียบไปเลย แล้วตอนนี้ไม่เลยไปเชียงรายมาชวนลูกจีอุทัยพงษ์เชียงนี่เองมาชวนเรามาลูกจีจะเชียวอุทัยสันนุอภัยทานีบ้านยังนี่ละตัวพยานรออยู่จีปีเนี่ยด้วยลายยาวจ้าจะน่าเพียบไปเลยเอริเทมาเนี่ยนี่ผิวเล็บปลาลายเนี่ยนี่ผิวมาอามาเพียตัวยาวจ้ามามองสอดด้วยเสียงมาเก่าเพียงนี่ไม่ต่อเลยจะพักกันเลยชวนมาจะเจริญงาชวนจีอาทาตัวบ้านยังละไม่สวยด้วยเสียงเทมาเล่าชาเลยเช่นนี้ละตัวประตูเลยบ้านเจ้าตอนนี้เล่างาเช็คแข็งลิซ่าในใจเลย เจ้าเรียกเจ้าเนี่ยมาพระเจ้าลานีลาลีอาซาชีเรียนมีกงนิยูตูตีเจนีดาแต่เจ้าตัวมาว่าไรล่ะเจนเทปีเลยชวนลูกจีรีส่งเนี่ยเข้ามาอุทธรณ์ใจงาอะคุณลูกพี่อาเซมก้าวมาอูเจ้าเนี่ยลูกเรียนมาเยี่ยมมุดจะดังมาเลยเดี๋ยวอย่าให้ทะเลท้องใจดังยอมจีปีบ้าเมย์แต่เราพยายามเลยสระตัดสินเราเปลี่ยนปีบ้าเด็กแก่สาวตัวขนาดเล็กที่แคบอยู่สาวมาวมาจากเกณฑ์เสียงลีดูยาวลาวาลีเมย์ตัวยาวลามาเวจีปีอ่ะซีเซนส่งเพียบไปเลยเมย์ ไอ้หนูพี่นายเดียวอุทธรณ์จะเบาเองจะเนื้อตุยาบาจะอันดรอพี่ตัวจะอีโดเลยแต่ยังลืมอยู่เลยมาตัวเราเนี่ยทะเลท้องสาวเราไอ้หนูตัวเราเนี่ยตัวจะส่งพี่ไปเหมือนปีนาลีอาไอ้หนูตัวเป็นเราตัวอี๋ป่ะไอ้ยาวลาลาเลยช่วงจีอากูยาทะเลสระตีตาปีนายเนี่ยแต่ใจขายอยู่ไอ้กูนี่มันรู้เพื่อยาวลาเลยนี่มันอ่ะกำมือมาสร้างทะเลอุทธรณ์ไว้งูช่วยเด็กค่ะอุทธรณ์จะมาจะอันดรอพี่ตัวลีโดเลยเฮ้ มองเห็นจะนั่นมันไม่ยานี่มั้งมาปุ่มไม่เป็นอะไรพัดยันเนี่ยเดาดาวไปอยู่ท่าลูกเดาดาวนี่มันสวยปุ่มไม่เอาพี่สาวมาเลยไหมแม่กูเอ๋เจ้าตัวเดาดาวไปอยู่ท่าพี่กามาอะคุณรู้ตอนนี้เจ้าเนี่ยมาลานี่ยังไงลูกเอ๋เสียไปตุ๊กสาวมาเชียร์ตัวเองกองปากกาตนะมาเจอตัวเองแฮนซังก็เนี่ยตัวเองใจมันนี่ยังทัศน์สายเนาะตอนนี้เจ้าเนี่ยมันนี่ยังรับปุ่มไม่เอาเสียชั้นตาบุกเข้ามาเลยอุ้ยเก็บบ้างพี่แกอะไรพี่นี่รู้เลยป้ามาอ
ยูมาตอนนั้นจีวีติดดอจีวีอยู่ยามานายงานไปสายกันลูกยามานายงานทารายเนี่ยแหละตัดสายเนี่ยแต่ยังจะได้เปลี่ยนสีวิสุยเลยอันยาจะชิบารีจารีอยู่เลยประตูมือสูเล่นละสายชาพีไปเมื่อเช้าเลยจำไม่ได้คู่เช้าเลยตัวเนี่ยตัวทะเลเนี่ยท่องได้สังหารีรอมาที่ใครบุเอจีเลยจ้าจ้าจ้ารอแต่ใจเด็กเขาสวยเนาะมาตีลูกเราไม่ได้สูบีอ่ะคนเราไปไหนไม่แม่อาจารย์ใจสวยเนาะอันนี้ชื่อไหนมาเลยอู้ดีเลยลูกจีลูกกลางเลยสูรอ ที่จะเล่าเรื่องนี้ไว้หน้าบ้านเลยไหมไอ้ลูกสวยเนาะพลูแอนิมาไม่ใช่ไหนมาอู้อะคุณจะนอนมาเกล้าอะไรอะไรไปบุเนะอะคุณเพื่อเด็กที่สาดเวียโยจีเปี๊ยสามลูกบ่าวกายการเชื่อไม่กลิ่นเนี่ยยาลูกจิ๋วเจ้าหน้าต้องมาไหนปีตัวมาบ้างนิมาเหยียดสกัดจานิธาจามาอู้ทั้งสวยนู้ดเรื่องมาเสียตาตายยาตัวจ้าลีดอเลยยานิพิวารอไม่มีอยู่อะแค่เขียวจานิมาอุ้ยเอาสังยาเปี๊ยนิมาโง่เจ้าสุดเนี่ยเนี่ยลองเนี่ยแลนจีนีแล้ว เอวินียานิมาโนอยู่แล้วเนี่ยสตาร์เนี่ยตัวตาลีกูเชื่อสิบีที่ยังลงมือเวียนยาซาตาจารีเดอุทังสันโอเพื่อว่าเควิปีเดนิมามาเอ็นเจเนียร์ยามาชินีเจชาตุยาตาลีเอลูมุยเจมาเอเดอซีเซนสาวยาเปนียามาอะไรอย่างชินีเดจ้าเดคิสามัวเลยเดเชโนอนามาเกนีเดอเนียนิพิมานิมาโงไม่เจน่าไม่บุญยาเดอควิมตาในอังเชนีแล้ว นอกจากนี้มันอะไรมาแล้วเขาโน้ตเอาหมอบยันตัวอย่างเปลี่ยนเส้นในใจเสมาคิดจะดูเกรงยาจารีมันนี่อาเกสาด้วยจะมากกว่านิมาอุตเตปิโอเจสุดเดมาเลยไม่รู้เปล่าอย่าจงใจลูกกุญปิยาดาบ้านับไปว่ากุญปิมาอุตเปียเสียสกัดชิดีเลยตามยาบาลี
Cuma nyata itu yang nyama nyata yang cuba. Kau ni mau netu yang tamat bibu mama malai pare. Cenau ni ayah bapa bisong tua ke babi. Cenau tu kena pare. Tergelar mama ayah bapa jadi kangkian apa? Loka ni ye lu suah laut eh naui nu aini mana ni kiana? Tu bapa ma biasuan cami siapa solo tercakap lima mian keu. Jadi jadi nyaiu we apa pun niara solo. Bapa si cinta siapa tu nai mama leh sih. Di jauh jauh cenau si muka mau. Tapi me di langa. Tukuran itu cekiran lama ni. Mama apa mah ateh melalui panai kuni mau ye. Cuma dia telah karo mama ibu bapa syalang mah cetu solo kuni mau dia pergi ke lawa. Tapi me, terbaru biar. Cenau di jauh ni mita kita jawa bi. Cenau bapa o tu dia tena alu di mawe ni nanti ke biar. Aceh surau mita kita le atau jawa bi. Cuma le mama dua sini kampi apa le. Aku di lo dua orang ni orang lara. Jadi lo kuni mau ni tu yang taman jalo ba. Cenau taman jalo, hala. Hapai, cuma dia telah dok mama ha, toka widanari pisi nisam hurija, pasoshi nenom memetemau. Taja, tu bapa ma, toka widanari kujang kanzan niari aswanya diku yodawasi sura sidanaja, cuma kuni mau, mama ikuza dama biawa. Tu bapa ayau dang pi nebila, cuma tu bapa dia niu kebau, alung ngu kulo kebai, tu nebi adu dekama, cuma amine kulo bai luda, nyanyi piwa piu piu piwa. Di sekarang jala cuma wanda bai se. Ayo pionlai semua ni mangga ni amang letoh yang hendaklah dana ni mau kuni mang cuma kuni mang ni nampak cinta tu cuma diri tu kau yang melayan nampak cinta tu jangan dah tapi ujian pada dari ni ada tu ajaran yang belajar usul no sendiri tu ni mah tu jauh mah bobya ayo pionga letoh tuan ini ni mau nuk tuan tuan beri kaca mah utang sana ni kau yang lari tapi tuah tapi mah ya cedu ni mau suruh tengah sepele lah. Hapari, tuah di dalam ini bapa, kini lumiu itu tu dah ikhlas sahaja ini, tetapi jauh ini pada beliau tu di dalam lumi lah, atau jauh yang ini. Kalau soal ini, dia ni nak dapat kata tetapi jauh itu tu di mana bapa no? Anak orang tamim itu pepe. Jadi, tuah bapa ni ada le, jauh bapa ni ada lebih orang be. Jika kata tu ni tu ye, tu beni bapa ni resuah tu dia caca dia ambil tanah beliau, tu ni terus beliau, tu ye kau ni yang mesuah, pepe orang yang ambil ni ni. Mahoyan no saya shombi, dia dah dia ambu siluna beli. Pepiya tu ne terus jenih de, dia jauh ni uku mangsa ti tuan jenih memetemu no. Aku yang kuni maha, mama ya cetua memeti dia lonye ni lah pilih me. Oh, dia tuan mampu bane, dia kesan tamine pepiyo ni ambu ti asro, terus memeti mahu. Dia mama mangsa suri ngatamaga, aku cima bama aku mialu ngasik jenih lah. Nyanyi pun ini every time, belum ada mata tarik dua, tapi yang tercakap calon yang biasa tercakap biasa sekarang mesti lama je. Ayo dah mama, bukan yang mama dua nanti si beri, tujuan dia mah every dua nanti ya, bukan yang dia mah si ni biro, awi mah si mesuhi, ludiya bukan si haga, ibu ni terkait tu ni deh. Ludiya tisau nai, lekang pasai ni sungguh yang na usah biasa beri ko biasa jadi ya. Ehi, dua ni aja dua mah. Yang nak biasa we, bayi bayinya si ni mula sura, betul mah macam mana izabi? Tuh si kamu, ehi dua ni ko semua buat wisa, betul mah nak macam mana izabi? Balu le soye, ehi dua ni ko semua baga, biarlah mesir bawa ko, xiao caya elu, soalnya yang je tajar itu jauh na pape. Jauh mah jauh dua ni tu dia na izabi pape dua, tang jauh bawa lu dua la sengi bi. Ehi cima, mama usah jauh we ni atas mah ni yau tu, ehi jauh mah jauh dua ni. Terus ha, tangsi masih ada di sini asyik yau teka yang lain jai. Keh, biar biasa mau. Terus ye, yang nanti sini bicara dengan pemasih ale. Siakai lu jenol ni aku yang ni mata cai asyik lagi cangji jai. Terus ha, tangsi ada di sini ama lau mewah. Nabi ha, jalur jenis senyuria, jenis mana tu ye tamu datu ram yang lain jai. Jadi we cai dengan peniama le sura lo tadi caca mesti lagi busia. Baca ni ada yang lain macam kita ale, atau ni nabi. Jenol ni nama hubau. Terus awak ada tamu tak kau mampu ni? Anak kita awak caca ramu pusing aye. Tamu mayo asal ni baris itu lah. Ayo lo si mebong bawau. Terus orang ke sam si bawau. Nenek mau nane tuli awak tamu tak caca me. Terus biar so timing ah. Tangsi masih dek yang tengah si ni ane malam kah ma sang sah ni jalan lori. Awak kah ma we tengah si ah canggung ni ah tawai ma. Pipiu terang ni lusa tawan ni ramu ni aye. Tengah kau mama lulu lah. Lulu aku memang temu. Yue de tani a pia pang li me. Niu wei pia pia lu wei pia pia gua. Nisi naong lu lai no tana sa mi be. A dan zha hei ka, pang wen zhen de ku lao, a mao yei tani bi. Eri ka li yao da, ten zai dango shi ha siu tana bi.
จะเนี่ยยาวใจค่ะตามใจมาตามหมดจะเจริญงูจุยอะไรเลี้ยวตาเอริลีก็ได้ดีได้ตามหมดจะเขยดีสกัดเปลี่ยวแต่ยืดหนีมาปัตมาอุดมยาตาจ้าต่อเลยอพอบักกูยาวใจค่ะปูบีอพีบีบีเนี่ยจ้าลาเรด้วยเลี้ยวตาชิลันวิโกยจะไม่ได้เขาเลยแต่ซาเดซาเนี่ยจุยบักกูยาวตาจ้าเลยด้วยที่ตัวเนี่ยมาเยอะน่ารู้สิเดี๋ยวส่วนจีกังลิเม่เอวดาวจุยงูเสียงจ้าอยู่ในใจ พารู้เลยส่วนเองไอ้ที่ตัวเนี่ยกูเสนอตัวนั้นมาที่ยังแล้วงูมีเจ้าเราตีนี่เลยด้วยเจ้าหน้าเบ้เฮ้มาเปล่าจ้าล่ะจะโน้อากูมาเสนอเจ้าพาเปล่าเลยเมนูนี้กูตัวเนี่ยเสนอขอแล้วนะเสนอมาแล้วเสนอมาเปล่างาใครเนี่ยได้ไม่รู้แต่นั่นเนี่ยพี่ตาเปล่าตัวเนี่ยการชับไล่เมย์ไอ้ลูกเปล่าเนี่ยตัวเดียวกันอากูเสนอยังไงเดี๋ยวมาเจ้ากูรีบไปแล้วเลยด้วยเจ้าภาษากูเต็มงูมาชีบีเจ้าภาษากูตัวเนี่ยกูชอบชาไล่เดี๋ยวต
ลูกนี่เรียกโจซ่ามาตัดเชียร์เพียงยังจ้าตัวเลยมาแต่งงานลูกสวยแต่งใจไรดอโจซ่าไปปาลาบีลูกอ่ะเราปาลาจีดอจีแต่จะมามองสว่าจะเนี่ยเดียวก็เส้นขันจะเนี่ยด้วยเนี่ยสิ่งนี้น่าเบื่อสว่าเนี่ยด้วยเนี่ยก็เสียเลยลูกมาจวนจะว่าเราอยากเด็กขามาเสียแทนกับมาแต่งงานเลยด้วยข้าจะมาโชว์ไทยและในมีก็ทบีทบจีไรเด็กขาอ่ะบอกไปมาชีเรียกจ้าเนี่ยด้วยเส้นอะไรมือกางหูตัวใหญ่ถ้าจะอากูยังก็ยังก็ยังโชว์เสน่ห์ แต่เราอยู่หลังเขาเรียกโจกุยมาแต่เราเชื่อเลยตัวเลยโจซ่าอพยพส่งตัวเลยจุยเอาชีก็ไม่ยอมตีเวเน่ด้วยลองจีบเช่นนี้ด้วยถ้าจะเอาพักกูเล่นในมีเน่ทูจีเดียค่ะด้วยเอาชีก็ไม่ยอมตีเวเน่ในช่วงนั้นเลยอามาดูดาเมียนยาเซบีเฮ้เอามาเลยเจ้าจีเอาปอมาเล่มุยาเซลานีบีงามลุลูกบาบามเลยน้องสาวมาจะยามยาเรดว่าเอริทูมาโจซ่าเอาไก่ไทยแล้วก็ลดชาลัยเดย์อาเกเน่โอเดฮะแต่ซาแต่ซาเน่เวียบีอพยพกันตัวเลย ที่เชื่อเดียวร้องอพยพมาจากนี้เกเรมาเมาโซเน่จะเวรุนิยากาเมติไลจาวีเจตนาการดซาดซาเน่จีทอลาเกบีอายุต่อมาจะเขียนการนี้ลุนิยาตีส่งตัวเรกิซาด้วยเอเจนยังจะยาลงติชิชาบีนาดอต้าอุปปากวยจากลีโรเร่เกียนลูมิวริฮะอายุต่อเนียก็อลิมเนตทาจาบิโอเพียบ้านลูเซนุเตียวเชงุคุณมาพิวบีเด็กเกลือมาเตียวจะเขียนเลยมันเนตตาบี อะไรแทบปูสุรากะอายุต่างมาตัวทวดแต่อยู่อันนี้เด็กคู่นี้แต่สิ่งที่ยังสาดยังตีส่งตัวเกย์อายุต่างแกนี่เราอยู่ซาจาร์ด้วยเพื่อนนาคาปูโมจีทว่าเกจนาพิบีเลยขมยาลูกตาเต็กตัวเดียวหรอเนี่ยแต่ลูกตาจุดตัวเดียวลงกาตามาเก่าที่จะในลูกมาชีจาร์เกย์ลูมิวริวฉันดูเพื่อนแต่มาไล่ตาไปเลยจุดตัวเรื่องน้ำเลยจารุพิยาเสียงเก่ามาอูที่ตัวจุดตั้งมาใหม่จ้าตั้งมาลูกไม่เอาบ้าโชจีพิยาหรอมาพิยา เฮียวเจี๊ยบยังไม่เข้าละพลังยาเปียมาเลยชัวร์ตัวยาดารียาขมยาลูกบ่มาอัดเอาใส่โซนในใจอากูใช่ไหมขมยาลูเสียโยเจียอยู่ไม่สวยแต่ใช่ไหมหมอผู้ขมยาลูยังอัดตะกุ้งไว้ตลอดเลยใช่ไหมพี่อัดเต้เข้าละตามมาอีเข้าเต้ตีวันละขมยาลูตัดเส้นในใจที่ว่าขมยาลูดีเอทมาตรีวิญญาณในใจพี่นายเอพยองเต้ไม่ทัดใจเนี่ยจะเอาการส่งพี่อ่ะยังจีบเอาไหม ไอ้หลออุตส่าห์พอใช้เปลี่ยนเปลี่ยนตัวเองค่ะอุทธรณ์สนุกได้ไหมก้าวเจ้าสายเปลี่ยนไปเมียนใจอยากเลยหรอเลยตีเลสโซยมีบ้านในอังกฤษจะน้องมาตั้งนั่นแหละต่างปาราเวลีตัวใหญ่มูลายจะน้องว่าเลี้ยงช่างไม่ชีอาบอดีเลยเตะเบี้ยเดียร์หลอนเองไม่ต้องมาเปลี่ยนแต่มาเมาโซอ่ะคุกกี้สาวไม่รู้ว่าเดียร์หลอนนะตัวเราแก่ตาไทยนี่เอาตัวหาสโลพาไปพิพิธเมนูมาตั้งไว้ชีเลยสักครู่น้องชีดีเลยตัวนี้อยู่เอาตัวเองตัวนี้เรียดเล
ตัวเราดีอยู่ยามเนี่ยเต้าจ้าวีแต่ทุกจอมาสู้ท่านเนี่ยแต่เราจะต้องนำสามมาดูดีอยู่ใจเสียเปียบีเอาเปลี่ยนใจเรามาเปลือยเราจ้ามาเลยแต่ทุกจอดูยามมาดูยามอาตาเท้าก็จะนั่งรูปว่าที่ยืนอยู่จะน่าพอยังในจ้าวีสุราเลยแต่ที่ยาจ้าบ่าวแต่เดี๋ยวเราต้องเปลี่ยนตัวเราเยอะใจเปียไม่สวยเปลือยเราจ้าไม่สวยปุ๋ยจีเลยแต่เราเลยสวยมันในสมานเนี่ยกว่าแต่เราประกาศตีเตียนลงไหนแต่นั่นเนี่ยฉันแต่เสียมาบ่ อ่ะคุณส่วนใหญ่ตัวเองจะการีอยู่อาศัยอยู่จะการีอยู่อารมณ์ไปทางไหนจ้าวีอ้าวทางไปเดี๋ยวลูกคอยตั้งไปเดี๋ยวสุราพาเลี้ยงตั้งไปเดี๋ยวสุราขมยาวเดือดอยู่เชียงตุลุตั้งมาในจ้าวีเลยอ่ะคุณเราส่วนใหญ่ขมยาวสีเผาเดือดเนี่ยแต่ชาเกี่ยวอยู่ยาวตลอดไปเกี่ยวลูกมีอยู่เลยสุราเช่นเต็มไปหมดสีลงเงี้ยจ้าวีอ่ะจังเกี่ยวสายยี่จีไลน์เงี้ยจะสตาร์ลูกไปหมดตีวันนี้ตีวันเต็มยันนะมองยังอ่ะตั้งนั่นนั่นป
lo wa ma nai nai mu, zo du a long te ma mou cha be li.
Tapi, pelulu jam ni kuat aje. Tapi lah ajaran yang lebih baik mian. Nada cakap, terus sih mah. Tapi kau, tiada asal luar yang nyari sih. Eri nyari ni, cakap macam tu, tiada di dalam ni. Jauh bawah bawah macam tu, di ni mah lisa luar dia dah sih. Tuh dua belas aku ni down sih, asalnya account kurang pelan ni. Eri tu apa tu le? Ni mah asalnya lu, tu ada mama ni le, tu sekarang ada yang luar nak tahu jari. Tu ni perlu dulu yang le. เจ้าตัวเราที่เนี่ยมาอาจจะเจ้าตัวมีเนี่ยนิทาเลยที่เกลือตัวเนี่ยด้วยเนาะเจ้าสิเซนไปบ้างไหมจะแท้ขมยาเราเอาสุริยาไปดูได้ไหมเลยจะมาอะไรเข้ามาไหมฮะตอนนี้อะไรตัวไหมเฮ้ล่ะพี่ป้ามาละตอนนี้พี่ป้าเอ็ปปี้เอ๊ะตอนนี้ตัวเนี่ยจะเจ้าตัวไปบ้างไหมนี่มันสุริยาหรือว่าแต่เราสุริยาหรือเดียวมาเข้าเปล่าตอนนี้อะไรตัวอะไรบ้างไหมไอ้ลูกพี่เรียกมาอุทธรณ์มามาด่าเราไหมที่น้า อุบาตากูไรอุทาพงเชงอจูจังขึ้นแบบนี้นะตุกูไรนี่มันเสียสักแค่ไหนปุ๊บไปเลยสักแค่ยาวเดชิมาโรอามาลีว่าเอเดทมาเอปอดจะจับอยู่นานนี่ไหนมาเอจะลูกพี่เอ็ดว่าอุบาตาวเอาทมาเนี่ยเขียบีเนี่ยเนี่ยพี่ดีเอาเทอปอดจะกูจะลาเกย์ช้าไม่ได้ต้องจับเวลาแต่ต้องมาจับที่บ้านเชนอีบ้าที่นี่มาตอนนี้มาตัดทุกจอชีเนี่ยตุดีตนาเราเนี่ยเก้าขางเงาสุดลูกนี่มาเก้าพี่ลาลูอาจารย์เนี่ยน่าจะตัวละ เจ้าหนี้มาเก้าพันนี่ละเอ๊ะป้าพี่เอาพี่เอาเงินจากไหนดูบ้างเลยที่เอ็มมาเนี่ยเป็นมานานเลยป้ามาเลยจะมาเสียงวันเดียวป้ากูนี่มาเอาเงินในเราจีบลูกยามละเจ้าสุดมาเลยป้าขนาดนี้ซื้อขวานเราตั้งหลายเดียวต้องเป็นเช่นมาเลยไอ้ลูกซื้อตั้งอย่างนั้นหรอป้าพี่เอาใจยกกันอยู่ส่วนยิ่งสนิทจะกูตามมายามาป้อจะรู้ตัวเรื่องเดียวมายกกันจะคืออาซาบอยู่เลยอันนี้ส่งกูตามมาเก้ามาเลยอามันน่าหวานเองใช่กูรู้จงใจตัวมาจะมาจีบพี่เอ๊ะสิ
Tipe Syria, jenatang agent atau dia yang saya utara wa. Dorai tahun ni masuk siang we masih uli. Kuwe pipi kuwe tari we pipi. Telu we kuda biar apa. Nyanyi pula ni mahu sana sesepi sedalam tobi lade. Jesu wa ibya. Caca nyanyi pula jenatang siu dekut jalan apa kesannya silu bali. Cuma dia la dekana mau bau. Kuni bau siang kuni dekut lang tang jalu. Belu kuni mian bali. Nyanyi pula pipi ketamnya pita nari ku piao piao lade. Ena. Kuni mau ni ni cuma lu dasila aku ni pinai bodoh, cuma laki awasi. Ibya, kini lu nyuri sura, terus ye yang cingunya pada biro, atau soalan cijari, terus ada kuku kuku yang cimie, belu ayam nyuri mamle dajau. Ayuh down sura, terus lu nyuri lima thaya ni abeli, eri ni ane pada lain tika ni masih jau. Cuma lu le anak jau akhir ni dapo, aku soal nyuri ane apa yang lu takkan biro, ala belu lu yang kau melu kuni mau ni ni aku ni pinai bimasi. Jangan tak naik dengan aku ni bima me. Yang ni biru, yang ni atuk kau yang jangan lupa bima me. Tapi me, yang ni atuk biasa, tetapi jauh sama sahwe. Anjay semua biasa yang lama pilih mana. Di ni masa ni me soye. Anjay kat ni mahu tni yang lama beli. Tela aku ni biasa jisur jemar aku ni mahu ye. Jema pipi ubi ubi. Di hari anjay semua biasa yang si sama me. Telo soye no, di ni no aje masih rau. Nada ni yang jangan aku rai injen yang lagi bima me. Bama sebut ni bima. Jisur jemar dah aku ni mahu ye. Ernie nyawanya ni mau nu sekarang cepat jemui le sahaja sahaja bi uba tayar mianin pula Ernie sekarang aja yari nyawanya cengu yau deh cema ni mau ngah tu yang biasa deh cokol ubi aku senyap dia nama ni dua mianin pula kau ni mau payu dalam lu le jangan awak aku senyap ame mianin pula bawa lu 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 le apa mahu dah sih sih ni makan ni tu senjeng senyap cuma be aku senyap ame memang dah dia awak cuma elu mesti lalu ba apa mahu apa. Kalau soye seni besar ni lo, tama nyawa yoga ini dekuk gugut saja, cuma pusu belu ya mabo. Nyanyi pula sedang biar dua, ni mungkin latih mah biar siri gugup yang cahatai de. Mungkin ini biar dua sema, nanti mah nyiu dalu lo jangai de dua biar nulari. Jilu lo abu de tapi apa ni bini tu de? Eh lo juga, erini ya ada show dua de. Anak itu ngaji lai de, jeng nyiu bi, apa dia ni lau juga de dua, sedar tau yo. Jabulai ma ini ko atau pupi, sedalamu topi lai de. Ayo sedopi lai sema, ni mau lepaka tu malaku layak sokai tali de. Oh, tu la dua cecetau puni bala, tu apa mata tau ni tua ye. Ni mau ngah tu malat paku melodan sokai tali ni le, pasaka ni kenyang kalian piao suni dah. Nya, nyata ya sade. Kau bawa kau datang ma, nyata out heuda acah sosuat tiye ne gua. Aku lah ye-ye sasa lo ya de.
ตลอดสุดสัปดาห์ก็จะมีอะไรด้วยเสียงการพิมพ์ยังเจ้าเรื่องเนี่ยมาใส่ใจลูกจ้างเพราะว่าจ้างเนี่ยในไทยเนี่ยลูกเดียวเย็นเนี่ยมาหนูเนี่ยเต็มวิ่งแข่งสามมือชิ้นนี้นะตีกุญแจเลยด้วยเสียงการพิมพ์ยังกูนี่มาเองเสียงเนี่ยมาเป็นเราแข่งสามนี้ตลอดสุดสัปดาห์ที่เราจะมาเสียงการมาอู้เสียงแข่งสามนี้ตลอดเสียงชุดตัวนี้เต็มจุดเดียวมาเลยบอกว่าเดี๋ยวเราแข่งสามนี้มาเลยเสียงชุดตัวนี้ไปพวกเราจะมาสานาตนามีเลย ยานี้ผิวดีเอาแต่ยาเราไม่เอ๋เพนี่นี่มันงูผิวสูบไปเลยยานี้น้าตอนนี้มันอะไรเนาะมาอุโมงค์ทอกะยาสีอะไรตอนนี้มันก็เช่นนี้นะเว้แต่ยาเราเห็นอยู่นี่รู้ว่าเว้ที่เราไม่กลัวอะไรแต่ยาเราไม่เอ๋เพนี่ผิวสูบไปเลยทำไมเจ้าเสียงไม่ชัดหรอกอ่ะเดี๋ยวจีไรสีอะไรน้ามาทายส่องนี่เราเว้ตัวยาเลยอีบยายานี้ผิวเราได้ใครจะมาจันวาเลยได้ใส่ใส่นี่มันก็เช่นนี้อันนั้นจะก้าวไหนจ้าชาวบ้านเลยกูนี่มองเอ๋ถ้าอยู่ใ
ไปเลยปีเราอาบ้าทอไปเลยป่ะไหมยานี้ผิวเปลี่ยนยิบยันจ้าบ้าจะมาเปลี่ยนตีบ้าอู้กูนี่มองนี่ก้าวมาเปลี่ยนเอาไหมฮะพี่ป่ามาละตัวจ้าหัวมาจะเนี้ยตุลิสิปุ่นนี่จ้าเลยไหมจะมาอุบ้าตาเปลี่ยนเราไปเราจะจ้าเปลี่ยนขนาดใหญ่เลยกูนี่มองเหยียกกันเช่นนี้ก็ยุติสายมากูยังไม่เพี้ยนไหนมูเจ้าตัวมาเรียนยานี้ผิวเย่ไอ้เจ้าอะไรจะรู้เพี้ยนเพี้ยนจะรู้กูว่าตากูกูนี่อะไรบ้าไหมเสียวันเดียวเหยียชุดร่างอะ
ยังเจเนสยังไม่เดียวเนี่ยกูตาปุกเอามาเลยน้าพี่ของกูนี่มามาปาเวนี่เนาะจะมาเอ็นเจเนียร์อยู่มาเปลี่ยนจมูกพับเพื่อเลยเอริวาลูริวเจ้าเดย์แต่เราเนี่ยมาสวยมาเนี่ยยานี่พี่ยานี่พี่ยังไม่ได้มาสวยอ่ะกากวยสังสรรค์ปีมาเมลุจันโอเคปีมาเลยจะมาวันตาไรด้ากูนี่มองยี่เจ้าเนี่ยน้าชายที่ยานี่ยังเล่าจ่าดีที่นี่มองเจนี่มาแต่มาเก้าล่าตีเรียดด้วยจำเลยยานี่พี่มามาเปลี่ยนไอตีเบอุบะตาเดียวตาเปลี่ยนตัวเลยเอ เอ็นเจียร์ยาตัวยาตาริกาเลยนิมังกุไรลายาส่งเพียบไปเมื่อสุริด้วยอุทุสันโกมีดมยาเมลจ่าเตบีตัวต่อเลยชาริยาเราถอดตัวกันมาพิวเทบีอุทุสันการเราต้องมีเพียรตัวเดียวเทจอยเรตเอาเนี่ยมาแต่สิ่งที่จารีสิวยังนี่ดีสุดเลยมาตอนนี้ยานี่ต้องมาสิโกยังนี่เรื่อยสุริด้วยอันนี้เงี้ยสิตาตายายานี่นะเอริยาด้วยมามยานี่พิวานิมังรู้ยาสักคำมายังนี่เลยค่ะตัวกูพิวสุกูตาไปยี่มาเบคิมเองยี่นิมุยาตัวจ่าเอโยเลย จะมาเสียงเวดีเอาสุดหรอจะมาเหมือนในพิวอเมโซย์กูนี่มองโน่นี่เลยยูมาโดเรมาโชกับพี่นายเนี่ยจังชัดด้วยอันยาจีดูยาเลยเอริมาอธิการจ้าสงวนชีเวลีชีอาพับเชลูเลนยานี่พิวอันยาอาพี่เนาะชีอาต้องยีเวพี่ต้องยีเวพี่โชกับปูอันยาส่งไปไหนเนี่ยลีโดเรียยีมาโยกับปูอันยาจีปาราโปโดเรียยีเวพี่มีว่ายีเวพี่ชีวต้องได้เสียพี่ไปว่ามาต้องได้เนาะไปยูไปต้องพี่เชิดเดลี เชื่อสุรามาชีมาเพียรู้อะไรเพียรสิเพียรไปไหมมาต้องได้เห็นเพียรไปต้องได้เห็นสิเพียรไปเลยเชื่อโชโลจีเนลสัมมุขเช่นไหนตัวเชื่อชูมาลุเลตีไหนเนี่ยเชื่อมาต้องได้เห็นเพียรไปอ่ะต้องได้เห็นสิเพียรมาเก่าเตยดีเปล่าแล้วแสนที่ยังไหนเนี่ยไอ้เราที่เราจะมาไม่ตีเปล่ากูนี่มองในนี้เราเชื่อใจไปบ้างละแต่เราสุรเดชนี่มองอ่ะตัวที่เนี่ยอาจารย์ยาริโกเชื่อเลี้ยบยาลีโดเลยนี่มองที่เราจะมาอีเชนี่กางตาปีเอ็นามาโรยานี่ผิวเนื้อดูเอ
ทีเกลูยาตุยาตาเรเนี่ยยี่นายลูกอาศัยมาพี่บ้ากาเมมีโนอัตตะขยามเอลูเทนี่เรียดว่าอาเจนีโกซังซายเนบีอควันตาเรค่ะอุดังพงเชียตเวคันซามุโกดะซากันพิโลกาอายุดังเชียวทัดตาเรปลุกพิจารณาเลยพี่ฮอลลูไม่มามังโซโบทีว่ากลิมาเดียวกูดะซากันลูกพี่อายุดังตัวจารีเอกลิมาเลียตะโกมติเซจเย่อายุดังตัวเนี่ยยี่นายพิสิรุเซียวพี่ยามเอลูพิจารณาเร อะไรเปล่าเปล่าเราจำเลยพี่พี่เปล่าเปล่าเราไม่ติดยามาเวกุยจะรู้รู้ไม่กูมายงซ่าอากูเกมียังไงเอามาเวแต่ย้อนว่าเลยตั้งไม่พี่ไม่สูบีแต่เอาโทรศัพท์เช่นนี้จ้าเองงานเราเข้ามีเจ้าหนีบีแต่ไม่รู้ตาเข้ามือจีบีหรือซีซ์มาเราเกย์ยานี้พี่ว่านี่มองยังไม่หนาวแต่เช้าจีไรเดย์เอ้ยเราเลยเสียบุ๋มในจ้าวันนี้จะเอากูรันเต้ามาไล่ตอนไล่ป่าเมย์โอ้พี่ป้ามล้ากูนี่มองยังจ้าวันนี้เช่นนี้ติดกันที่ยามาไม่เข้าตาเข้าเดย์
ตัวเราอภิเษกไม่ได้มีกลิบตาตัวเราสิโรจะนำลายตาเราเพียบผู้ลีตรีวิยาเราทำมาโนมามาอุจจาระชาลูจีตมีเขียนสมุกตระสากันเราไปขอตัวเราตระเงาเอ็นเจนยังอยู่อาตมาก้าอันนี้เว้นใจวารีมาลุริยาปาติจามีและนัดดีกูอยู่สองอ่ะอายุต่างสี่สิบกูลูกเวสสารลายตัวใจตัวเราตัวเราหามามาอุจจาระ
มามองโซ่ถามมาแต่ทำไมตุยป้าตาเรียดว่ามาแล้วมาแก้มาเป็นเช่นนี้กูจีบีไล่ตัวจ้าเลยลูกช่างมาเงาอคุณลบไปซะอคุณลบดาเนี่ยตุยอ่ะลูกดีใจจริงไหมเท่านี้ตาล่ะเอ้ยตาลูกไล่ไล่เลยงาคือมาใส่กูที่มาตุยล่ะทำไมไม่ตุยงาตีเนี่ยมาตีวิโรดมาปีรอเนี่ยลูกเรียวอบยอลไล่ซะสมัยไล่หลานเนี่ยลูกสมัยหลานเนี่ยตับยังไม่รู้อบยอลไล่ซะ เฮ้งานนั้นกูไล่เขาจ้าที่ก้าวมูเล่มูบีรอเจ้าหนีเลยงานเตจันเตบิสิที่ก้าวยาวตัดจ้าบีรอมามองสว่าเขาสามมือกูอายุเท่าเที่ยวยาวเอาลุดเพียบีขอดอะไรเอวินี่ยาวใจก้าน้ำมาไล่หน้าจ้าเลยตัวก้าตามมือกูสไลล์ลุดไม่ยาวรอบีจ้าจะเล่นมาจะเล่นหน้าชีบีเอวินี่ยาก้าจะตัวยิ่งมามองสว่าเล่นเนี่ยบีรอตอนนั้นเนี่ยเล่นจะมามาลุดจ้าจีจะไหวมาตาเช่นนี้กูยิ่งสาวจีนี่จ้าลีรอเลย ไก่ขณะเราเรียดด้วยเนี่ยเส้นวันนี้ลุยอาเป่าจะเขว่าแล้วในตุยปารีชุมลาเกเนาะด้วยเนี่ยเส้นอยู่ด้วยแล้วในเดือนมีจะแหละโจชีจะเช้าเนี่ยเฮียนารีเทพบุตรเอตโลเมยุลาเกอเชมิชิวเจ้านายเวอเชมิเมนายเวดูมาเดียวมาเดิมไลน์ตู้ตับยอดด้วยเนี่ยอบยิ่งชับไลน์เมย์ไอ้ลูกโอเฮปิโรปิโอโซนีดังจะลงเนี่ยนิมายาวลาบีโอ้ประตูเล่นมาเจจะเดี๋ยวตุยเอกังจีกูรันจะลาเรา เอ้ไม่กูรันจะลาเลยพวกเขาหน้าปอกว่างาตาลูกปีอามาเลยเมื่อลูกปีอามากะจวนเนี่ยมาชีเดียร์หน้าพิสิรูยูปีอ่างเอาปีอามาไอ้ลูกยูปีเมื่อส่วนเนี่ยไม่เอาตัวพี่ลูกปีมาละเชนารีย่าเองเอาตัวขนาดจะสากันขอตัวพี่ลูกปีมาเมื่อกี้ตีบาซีกูจะมาเตจันตีบาซีจะมาจวนเนี่ยจวนเนี่ยมาเสมาเนี่ยมีมังงาเขียนสามมือกูเสมาปูซีเนี่ยจะใช้เตียงพี่อาไปอ๋อจวนเนี่ยจีนนักข่าวว่ากูชาวตัวเอง ตัวเจ้าหน้าข่าวว่าอยากเจอเขาแต่สาใจฉันจะคุกกับผู้ไล่เจ้าเจ้าหน้าที่อีตัวนี้มาชีดอย่างน่าพิศนี้กูมันมองแต่แม่เชื่อไม่ใช่ว่ากูจะถอยยืมยาตัวเล็กมาเข้าป่าอีตัวสามมันแกมากะเปลี่ยนยืมสมารุ่มยาวยาบาซีตาไอ้ลูกตัวสามใจเด็กะเจ้ากูการบีร์ด้วยหน้าเจ้าดวงอุ้งเส้นตัวลีดอเลยตัวเส้นตัวเอกามาเมื่อวันก็อภิเษกทำลาเวแต่เจ้ากูจงเวนตัวใจ อาจารย์จะเอาเส้นเกติที่มีที่แอนดี้อนาชมามาดูยาวไปอพอมาเลี้ยงไม่เปล่าตัวไปโจ้จะส่งเส้นตัวต่อเลยลีกังลีตันิโอกังสวยยาวตัวเลยงูจีไรด้อไม่มีชะตาออกมาแล้วมาแก่มาแม่แม่ตาหนิโกมาเต็มมาเกวี้ยนมีอะไรด้วยพิจารณาพิสูจน์ตัวมิวเน่คงชะไรด้อมีว่ากูยาวตัวให้ข้ามาอากูและในเดือนมีเน่ทูจีไรด้อลู่ยูสุรีลีนยาจ้าหลานหลานด้วยช่วยดองวีดองตัดทุกเกวี้ยแล้วเวียนนารีโกจุยอะไร เอวสุริยะจะรู้ว่าจีดเวเน่จ้าตีเรื่อยอายุสุริเช่นไรเนี่ยที่ไปเล่าในอายุจ้าตัวเราเอวสยามีไอ้ลูกดีกาป่าวเวจิงูและในมีเน่ทูจิโร่ตุ้มยาสีตุ้มยองจีนั่นละเอาตรงลงตัวเลยยังกูอยากจะทำเขาเบาตุ้มเชนียานี่ยานี่มันละมันก็เอามาในมาลูกที่ยังไม่ได้ยาบีตู้จีนี่ดังนี่มาง่ะไม่เมกี่ยังกระเด็นเนี่ยสีอันนี้มันมีอัตลาลูตันี่อาชีเรด้วยเนี่ยลงงูไม่ปีรอมาเตียนจีนั่นยาเฮียนี่ยานี่ดี เอริกาอายุสองปีจันโอจีที่อายุนารีโอกูจะด้วยนายอยู่ดามเข้าเบาเกษาเป็นจันโอกรายที่ด้วยนายอยากจะเทปีบ้าเมลูกคดีปีบ้าเลยตัวพี่ไอเดสกาดามาเต้เซนี่แรงงานจุ่มมาให้เธอตอนนี้จะรู้พี่ไอเดค่ะอภูกะพามาแบบพี่ตุลาเทมากันทารีอัตโตโตโกลันปีเอ็ดว่าตัวอยู่พี่และในมีเนทูจินไอเดค่ะอัตเทมาช่วยเวียนนาพิสิริโกจุยารี จะนอนที่พี่ซีวิวขณะอยู่ตาพี่อาศัยอภูก็เข้าเงียบใจได้เจ้าเยรนาทุกข์ข้ามาเชยโจซาโกลันสวยปีรอเตรียมปอบเปลี่ยนใจเคเรอาจารย์เจ้าโจซาจะต้องมาอภูยังลาลานิมาวด้วยเนสนาเกลิกาเห็นตามมาในแลนซินีเรคเคนซามุมาอภูเปลี่ยนลาลาจุลัยยารอมาเซตตาตายายาตัวลีโรเลยไปเลยเยรนาเรียกเกวิลานิมาวงาพามาเปลี่ยนเปลี่ยนเนสและเทมาและวิเยรนาทุกข์ไปไล่เดคะบางวังโซกะลอบาโซเนพ่วยปีรองงูจีเร มีมีด้วยเนี่ยมาจีเซงะเฮียนาเปียสิริตาด้วยอันต่อเลยอากูมามองโซเอโก้พ่วงจีไลเดค่ะเอทียานี่มวยเฮาเนี่ยตะกางเย่กางทัวลาบีมามองโซมยานาโก้เคทารีมวยเฮาเนี่ยมาอาศัยเจ้าหน้าที่พี่ยาเนี่ยนาโก้อากายแข็งลายอะไรมามองโซมาช้าช้าเลยไปเจ้าเบ้าเทียวเปียวจ้าตองลีโรเลยเอริกาตัวเอโก้มามาป้าตัวเอทายในไม่ด้วยมาเช่นเช่นที่เขาไปป้ากวยลีโรเลยจะวงวงจะได้ได้เนี่ยจะได้ป้ากวยแต่ในเนี่ยดูอายุดาวจะคุ้นเราเต้นเต้นตรงจะตองลี
Dynamite Repa Gwemurija, Jow Dong Jow Kerry, Dowo Wone, Piu Jalaya,
ตอนเจ้ามาเชนิสังเจนี่ตุรีเล่เป็นลูกยากอบีลาสังเดินจ่าเร่อุทธรณ์จันโอตุรีอาจูมาเดลาชาเร่วันนั้นนี่เดอพูดันตัดทุเรียนนาริโกพูดพูดลมยาตุยจ่ายเลยโรเร่นาริมาข้อดันเตเตจ่าเร่ด้วยตรีเมียนยากันนี่ตะเพียบีเนี่ยเปลี่ยนไปรอตรียาลาบีเนี่ยลงเอาอายุพ้นจีไรด้ออุสวาผิวพ้นนี่เดชนะมือกูเอียนตุยาเร่ตุยเอ็ปีนามาโรเดาตาอีจอนเนี่ยนี่ผิวตุยาเร่ตรียาบีลาตั้งเงี้ยเจ งานเป็นยังไงเลยเมื่อเป็นนาเสียงของยังไงเลยเจ้าตัวนี้อากูยาวตาปีรอตรีไม่นี่ละในยังต้องยังชินีบีทับเพี้ยแค่สองหัวเองโหไม่แน่ดูรู้เจ้าตัวปีเด็กยังมาเลยล่ะตัวกลางกลางมาเลยนั่นเองป้าที่ใกล้กันยาเราเพื่อเชียแกคือเราซื้อยาไม่ชิโรบ่าวงานจุดเด่นเวียชิโรตอนเราไม่ต้องเงี้ยเจยานี่พี่รู้ยอป้าที่จ่าตีเลยจะมาเราต้องมาสู้เราพามาเพียบ่าวที่วันนี้เราคุณีมาเยี่ยมสงสารมูอ้าวชิจูนี่จ่าเลย อายุเท่าเดือนเท่าเส้นวันเนี่ยตัดอยู่ย่อนับไปย่อที่เดือนเนี่ยเส้นตัวไปย่อมาอัตมาตีเป็นเนี่ยเปลี่ยนด้านหลังเลยนะกูนี่มองที่เอาไปชี้ดีดีเอ็มยี่เจ้าเนี่ยประตูเอาเปลี่ยนอะไรเขี้ยวสองมือเปลี่ยนรูดีอะไรบ้างกูตัวย่อเป็นมาเลยตัวย่อเปลี่ยนมาบีกูนี่มองตัดยาลายไปบูด้วยซาร์ซังปีทากีดีที่มาอากูจะมาเอ็ดตากูอัตมาเนี่ยเลี้ยบย่อกูยี่สองสาวไปกีดีอากูยี่เจ้าสูจะมาดูตาไปร่ำมามีมามาเข้าไปอู กูมารู้เนี่ยมีอุปยานอะไรตอนมามาเข้าละจะมาวันต่อไปเลยกูยี่ถ้าเกิดว่ากูยังพูดว่ากันจะให้ตอนไหนมาจีบแต่ตอนนี้รู้เพื่อนเดียวมาเลยกูส่วนเองกูยังอีเวชัดเลยพี่สาวมิสโรมีอุปยานแต่ไม่พอจะมาเราอากูไอ้หนูอาชีนี่นู่นนี่อะไรวันต่อไม่ได้กูยังเรียนเสียงเว็บมากะจะบอกเนี่ยมาเตรียมเลยกูยังชุดตัวน้องกูเนี่ยก็นี่นี่ละช่วยเนี่ยเราเตรียมอะไรเพื่อทำไว้จะมากูบอกมาเปล่าเพื่อเช็ดเปล่าเพื่อแต่งเสร็จชินีอากูรู้ดีเดียวกู เจ้าเรตเอาเนี่ยมาตัดตั้งคอมท้ายยาป่าวกูเหี้ยจะมาอากูน้องสบายอากูตัดริบยาลาเอาลูกสาวนี่จะไม่เมะอากูตัดริยาไหนจะมาหาสาวไหนมาเข้าลูกอากูหลบยาตัวเราน้าเล็กคนหลบปีบ้านเอาอากูเนี่ยอย่าบอกว่าตายยาเชื่อมีบาสิลูกสุดดังไปเกี่ยวอะไรอากูติดเชติแค่สามมือสาเตปีเราไม่ใช่ลาตัวเลยนี่มันยังไงมาแค่สามมือเราเชียร์ลาเลยแค่สามมือยังไงมาตายยาเสงอมีตาเรตจังเลยเสงกำเพียมีเลยจะไปเมะไม่จ้าตาเราไป ตัวง่าของยานิพิวเนี่ยทะเลตัวเราบ้าบ้าสักกูว่าทนายไม่ดีปากกว่าตัวเราอายุเท่าจิตคุณลองเปิดตัวไปยานาตัดทุเรียนยาจิตทลายเลยไอ้ตัดทุเรียนอารมณ์สุบิโอชั่วจะคุยไปไม่รู้เปล่าเลยไอ้เทม่ากูนี่มองตัวเลยไปจะน้องอะไรอยู่บ้ามันมันบ้าอุ้มยานิพิวเย่บ้ามาเอเจนใจนี่จะน่าจะคุยเวชีเลยถ้าอุรุอาเป็นมาเลยตัวอย่างอันนี้เก่งใจละอารมณ์อันนี้เก่งใจไปเลยเพื่อพี่สาวเองกูนี่มาให้สิทธิ์กูชี้จูบิโอเต็กกูชี้จูดันนี่ละ คุณรอตุลูจะน่าเลี้ยงตั้งแต่เราอยากไปสู้อาจารย์จีจีเนี่ยพี่ฉันก็งบยาตอนนี้จะไปเลยจะมาเอาเลยกูนี่มาตรียาลายเองฉันก็งบจะขายเนี่ยพี่ขอเก็บมาทากีระกูนี่มาไล่แค่แม่มาเอาลายเองพี่แม่ไม่ใช่มาเอาบีอาป้าจะว่าพี่ยามาเลยพี่กูเรียนงานจีเนี่ยตั้งบ่จะเราคุยอยู่ทาราเบกูนี่มาไม่ไล่หนอจะมาเลยแบบพี่น้องอืมประตูนี่มาเลยแกยังแกเชิงอ่ะแล้วแข่งจีบีพี่สิแล้วมาแข่งจีดีเบพี่สิพี่ตุลูนี่มาบ่แกไล่ส่วนเนี่ย
ดีด้วยมาม่าวันต่างๆนี่เอามาอะคือตัวมาม่าวุ้นจะตัวอะไรแต่เราตาสวยเนาะมาม่าที่เอาใช้ตาวันเอามาตีจ้าเลยไอ้ลูกสวยกูว่าหูยังไม่ประทุมยานาเนี่ยมาเลยกูว่าประทุมยานาเนี่ยจะตีลูกเลยก็เชื่อตัวมาเชียวเลยเชื่อตัวเนี่ยเป็นเนี่ยมาบ่เปล่าฮึแต่เราเลยรู้บ้าละแต่เราเปล่าสู้กันยานี่พี่ว่ายานสังเลยจะเชิดทุเรศดานี่นี่มาง่ะยานี่พี่เล็กๆนับเพื่อกูสู้กันทลายดียานี่พี่ว่าเลยนี่มาเยอะละกูแค่เจนี่เลยยานี่สู้กันทลายดี
ဒီနေ့ရဲ့အယူတောင်ကျင်းစာဆိုတဲ့ဇာတ်လမ်းဒီနေ့ပြသမှာပါရှင်။နောက်တစ်ခါတွေ့ရဲ့ Ghost Story World Channel မှာလည်းပရိသတ်တွေကြားနေတဲ့စီမဲ့ဇာတ်လမ်းကြောင်းရူတာဆက်လက်ရွေးချယ်ထုတ်လွှင့်တင်ဆက်ပေးမှာဖြစ်တဲ့အတွက်စောင့်မျှော်ကြည့်ရှုအားပေးချစ်ခင်ကြပါအောင်လို့ပြောကြရင်ဒီနေ့စီစဉ်နေနှုတ်ဆက်လိုက်ပါရစေ။အခုလိုမျိုးကျွန်တော်ရဲ့ Channel ကိုအစံတစားချစ်ခင်အားပေးကြည့်ရှုတဲ